อนุทายนี่จงนี่ล้างมือลืมมุกยืนตั้งปีอ่องนั้นเนี่ยมีนกาหนังสระบอกดักตีนนั้นมาดาวมาดาวสำหรับจงอ่อนลมอ่อนนั้นให้เงี้ยแต่ข้างนอกก็มีนกาเงี้ยแต่ข้างในก็มีนกาให้จังขนมทั้งไงนี่จูบเนี่ยปากไก่จึงละใบมุกสระโดยกลางนำสไตล์ยังสูบกาหนังสันดมองมืออนุทายขนมกรรมวิธีบ่นเซย์เซย์ไอ้นั่งอ่ะเอาแต่มีนกรรมวิธีบ่นเกตัยแต่โยกานังไอ้หมดดักโจรวงในขนมกรรมวิธีบ่นนังมันท่าแต่บ่นไอ้ส่งไปแต่กานั่งก็เกตรปราบกาได้ไทยแต่ไว้บ้านจะเกตรโยกานังไอ้หมดโจรวงในขนมกรรมวิธีบ่นจังอนุทายโสมารตเนียบอสลายเวตุจีธรรมานังโดยกลางนำสไตล์ตัววิ่งอาธรรมะโดยไอ้ก็โดยเตอตัวจะยางนาก็ครอนบาเชียงปกุลมาจ้าได้เกิดท่าปกุลมาจ้าสอดอังกฤษเบิร์ตหยมบ้านเชียงกิโยปกาหนังโยมาทวีบนโยมาทวีกรรมวิธีกาไอ้ปลัวเวสอาสมนิมนต์ชีวิตอ๋อครอนตะปนังเด้ไอ้พวกกาหนังเวสอาให้เจ้าบกานังสอานจังไม่ก็มันเพอคุกจะเปียตั้งตามเตะตามโตตามไอ้สี่สี่น้องไม่บ้านแต่จำปลาแต่ขนมกรรมวิธีบ่นจังอนุทายโสมรตนีบอกสายปฏิบมมือโสนิมนมาพิกิขมิ้นลอยติงบะมิ้นลอยติงจะด่าครุกตะเตะนังไอ้สมชีพสาธุมาพิกิขมิ้นลอยติงไอ้เจ้ากลายเป็นปีสะอาดตาเมียนในอย่างไม่ติดอนุทัยโสมบอกสลายกลายเป็นสะอาดหล่อกลายเป็นหล่อคลั่นก็เอาสมชีพยังได้เลยอุปการวัวเผาเมียอดก็เอาได้นั่งอนุกาได้อะเลยนั่งดังไอ้เวลาอ๋อคือเป็นสะอาดเป็นสะอาดเวลาก็เอาเอาตับกาหมกตะก็เอาไว้ดอตับกาวัวเผาอย่างเงี้ยเมื่อกลายอัมพีก็อกกลายอัมพีสะอาดนั้นตามเมียนในอย่างนาเตี้ยบ้านจิกิโยมาลงอ่อนจังอนุทายอธิบายบอกสายประทานเตี้ยมาเมื่อสมนิมนต์ไอ้ปากาไอ้มันโยมบอกเผาไอ้ปากาน้องมาปกติมาจากทะเลาะหัดได้ก็บานดังตุ่มน้องทะเลาะหัดไอ้ก็ดำหนึ่งกดได้ก็มันดังบานอยู่สกอร์ชบามาเลยโยมเนียปุตตบรสัตว์ทั้งหลายบ้านที่กินยมโยปกามาធ្វើពិធីបូជាក្នុងកម្មវិធីបុណ្យគឺព្រោះគេបូជាព្រះរតនត្រ័យជាទីពឹងទីរលឹករបស់យើងបੰដាគ្រឿងសក្ការៈបូជាទាំងអស់គឺមានតែផ្កាទេដែលល្អជាងគេបំផុតអុជធូបច្រើនពេកទៅជួងកាលវាហុយរោមផ្សែងនឹងរូលព្រះឡើងខ្មៅព្រះអស់ក៏មានដែរអត់ទៀនច្រើនពេកផ្លិចប្រលត់ឆេះអស់ទៀនឆេះកត់លោកក៏មានដែរអញ្ចឹងគ្រឿងសក្ការៈដែលល្អជាងគេបំផុតគឺមានតែផ្កាទេគេនិយមយកផ្កាមកបូជាបរតនត្រៃព្រោះវាបានបន់បានអានិសងច្រើនបន់ណាក៏គេយកមកប្រើដែរពោលទៅគឺគេប្រើបន់សពសូមនិមន្តជ្រាបអីពោលទៅគេប្រើបន់សពបនសពនឹងបនយ៉ាងម៉េចយកក្នុងពេលនេះមិនមែនបនសពໄວណាបនចម្រើនបច្ចុប្បន្នទេតាអនុថែម៉េចក៏ព្រើផ្កាដែរតើសពនឹងសពយ៉ាងម៉េចសូមនិមន្តបញ្ជាសពនឹងសពមុខសពបនបនអីក៏គេប្រើដែរអានឹងគេប្រើបនសពយ៉ាងសពនឹងសពយ៉ាងសពមុខសូមជ្រាបអូស្មានតែបនសពនឹងបនខ្មៅអានេះបនសពមុខសពយ៉ាងអញ្ចឹងបនអីក៏ប្រើបនបើបត់ប្រើផ្កានឹងដែរអញ្ចឹងបានជាគេប្រើសពចើសពនឹងសពរបៀបម៉េចមើលអនុថែអធិបាយបកស្រាយមើលហេតុអីបានជាគេប្រើសពមុខសពយ៉ាងអញ្ចឹងក្នុងកម្មវិធីបនអីគាត់ណសពឲ្យអធិបាយដែរពាក្យថាសពមុខនឹងបនបច្ច័យ4ក៏គេទិញមកដាក់បនចម្រើនបជនក៏គេដាក់បនតេកេណានុបទានក៏ដាក់បនមៀកកបោជាក៏ដាក់អានឹងឯងពាក្យថាសពវាមិនគួរឆ្ងល់ពាក្យថាសពបើសិនជាឆ្ងល់ពាក្យថាដាក់ទៅវាបានផលប្រយោជន៍អីអានឹងក៏លោវាទំនងអីចេះបានអានិសងយ៉ាងម៉េចអីអានឹងក៏លោវាទំនងវាឆ្ងល់អាពាក្យថាសពនោះវាគ្រប់ទៅវាសពហើយហើយបើមិនយល់មិនដឹងថាសពអាម៉េចទេប្រគុណម្ចាស់ទៅកន្លែងគេជួសជុលម៉ូតូទៅទៅប្រាប់ជាងម៉ូតូញោមសពនឹងសពអាម៉េចមើលសពអាត្មាបន្តិចមើលបំជាងម៉ូតូថាដឹកខ្លួនឯងឲ្យសອບតាមណាឥឡូវ
เอาคือสอบទៅដឹងហ่ะញោមញាតពុទ្ធបរិស័ទទាំងឡាយគេយកផ្កាមកបូជាព្រះរតនត្រ័យព្រោះបានបុណ្យបានអានិសង្ឃច្រើនហើយវាងាយស្រួលក្នុងគេប្រាថ្នាគេចង់ប្រាថ្នាយ៉ាងណាយ៉ាងណាមានតែផ្កានឹងទេជាពិសេសរបស់ដែលល្អដូចជាគេប្រាថ្នាចង់ឲ្យបានរូបស្អាតដូចជាផ្កាអញ្ចឹងណារូបស្អាតអញ្ចឹងទៅគេដាក់ផ្កាបូជាដែរចាស់ចាស់ខ្លះគាត់ថាអូមើលទៅមុខផ្ទះឲ្យតែផ្ទះណាដាំផ្កាច្រើនផ្ទះហ្នឹងមានកូនកមុំហ៎បុរាណប្រថាអញ្ចឹងហើយឲ្យតែផ្ទះនឹងដាំផ្កាស្អាតច្រើនពីមុខផ្ទះផ្ទះនឹងមានមនុស្សស្អាតហើយប៉ុន្តែមនុស្សសម័យថ្មីខ្លះគេថាអូយខ្ញុំមិនជឿទេវាមិនមែនស្អាតនឹងមុខផ្ទះទេស្អាតនឹងជាក្រានវិញបើចូលទៅមើលជាក្រានបាយបើជាក្រានបាយស្អាតមនុស្សស្អាតហើយហើយបើថាជាក្រានបាយហើយតែកន្លែងដើរសឹងមិនបានកើតទេស្អាតតែពីមុខនឹងគេប៉ូលាឡាយហាយឡាយបង្ហាញម៉ូតទេបាទអញ្ចឹងផ្កានឹងគេប្រាថ្នាចង់ឲ្យមានរូបស្អាតចង់ឲ្យមានរូបល្អរហូតដល់អ្នកខ្លះគេដាំផ្កាហុងស៊ុយគេថាបើវាផ្កាច្រើនទៅសម្បូរលុយដែរគេថាអញ្ចឹងទៅទៀតនោះជំនឿពុទ្ធសាសនាយើងញោមញាតពុទ្ធបរិស័ទដែលស្គាល់តាជូជក់ដែរស្គាល់ធ្លាប់ជួបពីកាលតាជូជក់បានប្រពន្ធក្មេងឈ្មោះអីទៅប្រពន្ធហ្នឹងណាអាមិទ្ធដានាងអាមិទ្ធដាបានប្តីចាស់ចំណាស់ប្រហែលតាជូជក់ចំណាស់ជាងព្រះគ្រូកងរៃទៀតចាស់ឡើងកត្រាប៉ុន្តែប្រពន្ធស្អាតតាហ្នឹងគាត់បើមកគាត់ដែរគេឆ្ងល់ថាអាមិទ្ធនាងអាមិទ្ធដាបានប្តីអីក៏ចាស់ចាស់យ៉ាងនេះដល់លើសួរទៅរកហេតុផលទៅនៅក្នុងគម្ពីរជាលីអភិសេកថាមកពីជាតិមុនហ្នឹងគេថ្វាយផ្កាប៉ុន្តែអស់អង្គេថ្វាយផ្កាគេយកផ្កាល្អផ្កាស្រស់បោះមកថ្វាយបច្ចេកពុទ្ធឯនាងអមត្ថដានឹងប្រហែលអញមិនខ្ចីថ្វាយផ្កាល្អគេថាបានប្រយោជន៍អីលោកក៏ព្រះដាក់តែអន់អន់ទៅបានហើយយកអាផ្កាណាដែលស្វាត់សពូនកាចាស់កាចាស់ចាំយកទៅដាក់អាណាល្អទុកព្រះការខ្លួនឯងកុំឲ្យខាតចាំអាណាកាចាស់ស្វាត់សពូនចាំយកទៅថ្វាយមានអីដោយសេចក្តីប្រមាថគេដែលគេថ្វាយផ្កាស្រស់ស្រស់គេកើតមកមានរូបស្អាតគេបានប្តីកំឡោះគេបានប្រពន្ធកមុំបើសិនជាប្រុសបានបើសិនជាស្រីបានប្តីប្រុសហើយបើសិនជាប្រុសបានប្រពន្ធស្រីហើយកមុំកំឡោះស្អាតស្អាតនាងអមត្ថដាអានិសង្ឃបូជាផ្កាកើតឡើងមកស្អាតគេដែរប៉ុន្តែដល់តែបានប្តីចណាស់ប្រហែលតាជូជក់យ៉ាងកាចាស់ត្រតចែមកពីថ្វាយផ្កាកាចាស់តែញាតិញោមចង់បានដូចអមត្ថដាដែរអត់តែញោមស្រីប្រកាសជាអត់ហ្មងបើញោមប្រុសអាត្មាមិនហ៊ានថាទេតែដល់អញ្ចឹងទៅនាងអមត្ថដាហ្នឹងថ្ងៃក្រោយតាជូជក់នោះគេជប់លៀងណាលែងអានំបុកម្សៅអស់7តបបាយតណាប់ជាលក់ស្ករអស់7គោមនំបច្ចុកអស់5កបៅមានតនៅអីពោះក្នុងផ្ទុះខោងបាយកាពះអិតិបដ ாய் ទៅដល់លតាជូជក់គាត់ស្លាប់បាត់ទៅនាងអមត្ថដាបានប្តីក្រោយកមុំអស់កំឡោះស្អាតដល់កំឡោះស្អាតទៅគេឆ្ងល់ទៀតឲ្យចូលមកយកបានលើក្រោយបានកំឡោះបើថាមកពីថ្វាយផ្កាគេថាពេលក្រោយមកទៀតនាងនឹងជ្រះថ្លាឃើញគេដាក់ផ្កាល្អល្អកុំឲ្យចាញ់គេទៅរកផ្កាល្អមកដាក់អង្គគេឲ្យស្រស់បោះអង្គគេដែរបានជាលើក្រោយបានប្តីមកក្មេងស្អាតម្ដងចែអញ្ចឹងគេមានជំនឿថ្វាយផ្កាតាំងពីសម័យពុទ្ធកាលម្ល៉េះនាងមាលាកាយកផ្កាទៅថ្វាយប្របាទពំពិសាទៅថ្វាយស្ដេចទៅដល់ជួបព្រះតាមផ្លូវផ្កាម្លិះបាចម្ដាយថ្វាយព្រះទៅបាចថ្វាយព្រះម្ដាយស្រាប់តែផ្កាហ្នឹងវាអត់ធ្លាក់ដល់ដីវានៅតែហើរកលឹងព្រះហ្នឹងឯងជ្រះថ្លាពេកបាចម្ដាយទៀតផ្កាហ្នឹងមិនខ្ចីជ្រុះវានៅតែកលឹងចុះកលឹងឡើងពីលើព្រះហ្នឹងអូជ្រះថ្លាត្រេកអព្រឺរោមព្រឺស្បែកនិយាយពីប្រពន្ធនេះនោះភ័យឡើងប្រហោងពោះអស់ហើយប្រពន្ធអើយប្តីអញក៏វត្តកឡើងហើយគេឲ្យយកផ្កាទៅថ្វាយស្ដេចឯងទៅថ្វាយព្រះតែដឹងដល់ស្ដេចមុខតែក្បត់កហើយបើអញ្ចឹងកុំឲ្យពាក់ពន់ដល់អញធ្វើមិនខ្ចីណាយករួចខ្លួនអូនឹកឃើញដល់ស្រេចប្រាប់បងប្អូនខ្ញុំលែងប្តីខ្ញុំហើយបងប្អូនអើយប្តីខ្ញុំហើយខ្ញុំអត់មានអីតាក់តងហើយលែងគ្នាបាត់ហើយលែងគ្នាហើយលែងគ្នាហើយខ្ញុំលែងប្តីខ្ញុំហើយដើម្បីវាថាបើសិនជាប្តីវាមានទោសហើយឲ្យវារួចខ្លួនឯងដល់បានតំណែងដល់ព្រះរាជាព្រះរាជាមានដាក់ទោសហើយឲ្យរង្វាន់ថែម
ลือกยัวเลือกสะแทนทิศปปนเนี่ยเนาะเคาะจัดแต่เต้เลยจุดบาดให้เกก็เนี่ยยมโบเชียทวายพกาจับปีเป็นดังเมาบ่ยังมือแต่ตามกับปีปัตรายใบดอกเพี้ยจัดปีจัดใบจัดบุญคือกับปีอาปฏิญอังคลาดักพกามลิโบเชียโพติปรักอังคลาโบเชียปปุตอังคลาดักพกาชูโอ้ยสัตบานบนอานิสองขปงขปัวเมียนแต่เมียนปัญญารูปชอมลมปอนหล่อวิสัยโดยพกายมือไปจึงไงโดยพกาเมนเตเมนปัญญาเจชับจำจะนำชับบานเมนตำแรกโดยเนียงอามราเมนปัญญาโดยจิเปรียมหาสัตรึกมุหมุดโดยจิเปรียมหาโมกเลียนเนี่ยคลาการมอมเมนตรอบทนกินโดยอนาถบรรณกะไซทยายุเวนมาโดยมาไปโดยเจวิสาคาจะดามสัตตาในซองบนเกิดเวอเชียปิแซเมนดาพกาหนังได้ดาวสาอาในซองจานจังบานใส่มาเนี่ยพี่เนี่ยพี่เด็กตอนลุกมกพ้องกันเลยเคยอย่านงเจนพกากัดพ่อย่อเตยทวายเปรียสไรระกะเทียดกิดดันในกระบายเปียเนียงเขาเป็นตูลมวยนั้นโยมไอ้ดาวเติมตอนดอลพ้องอากูกับโกนชัยยันเวียกาโกนเวียดันจุลไอ้อากูกับใบนั้นมันทาแต่เนียงน้องไอ้สมัยลุกนั้นดาวกัดเวียเราแต่จอมบงกับใบดันปองสบองแต่โยยนั้นไอ้ตอนรถล้างดำทนาวตะบันรวยขลุ่นอังคลาตะบันบาดกัดเวียลสายประเตียงวงโกวงกับใบดังดังโลกตอนระบอกบาดเจ้าลางดำขนาวประคูกองไรนึงไงมันเตยกับปงสปือนกพลอมันจะเห็นจองปีใหม่ต้องโกดังไอ้ดันเนียงนั้นแต่ดาวจอมโกโกจุลมังก็สลับเต๋อตะการทานสัวป่าเลยเทวดาชงเลยจุดเทวดามูนิกาด้วยก็สะอาดจึงเกมาเลยไอ้สัวท่านเองไอ้เธอบนไอ้ก็สะอาดไม่อาลังกาปอนเลืองสระหล่อมาเลยเนียงนั่งทำจอมปราบซอกผัวขยมเธอบอลแตกเป็ดเอ้ยปราบติดเมาถ้าปราบติดเมาหึโดยจอมปราบซอกบอลแต่ถ้าปราบเมาดอลปราบตึงกัดการนงมาต้องจะแต่ถวายเปรียใส่ระกระเทียมตอนแต่ดอลพ้องกูจนสลับตึงบ้านมาปนังนั่งอ่ะยีออกจามาเลยก่อนแต่เมียนจัดดอลมุนนักจองถวายเปรียบานบอลยางนี่แต่หายจังหายบานจิตาอานี่ซองการน้องวิชาณะเบื่อสัญญาจองตลอดมาเว้นก็รูปสะอาดตะโกนดอกตะดอมเอจังได้จังบานกินในยมถวายพกาติดลืมจังตะดอลเปรียดาวเมืองนูงอนูงอันพกาบานประมาณน้อยอันลือหลุดเทศนาตะกิดับกานูงเตยเตวดาดับไปเอาติดอนูงคันพลายประดาวบ่บ่ตลอดเทบใบแห่กามก็เบาใหญ่ตั้งดาวมันติดอยู่ตั้งโบเชียเปรียบบ่นะโยมมันมาตกอ้อยพลายคลาเตอร์บ่ใบโบเชียบานบนนะมาตกอ้อยพลายคลาเตอร์กรอนบานหกได้แย่ไอ้จังบานจะกินในยมควายพกาโบเชียพกาเมาปีเมียนเรื่องจังฉลอยปนักสลายปนังมันดังปิงปะเตยหรืออัดบ่ปิงก็ย่อจ่อบ่มันปิงเต็กบ่จ่อเตอร์ฉลอยกลุ่นพระองค์วิ่งส่งชีพสาธุปัญญาอนุทัยบรูปกบกบายตรัยจัดหยิบโยมบ่อจังไห้บ้านหยิบในนองไงสลายเนาะไงสลายจังก็จักจักนั่งก็ตายโยกาหนังตะโบจีเปรียได้ตะวายคนปรัตนาไตรเมียนปปุจีปเทียนโยตะโบจีดำใบจอมบานอนาคตเตสอาดโดยกาจังยังอนุทัยบอกสายมกนั่งจอมไอ้ยังบาบากาโบจีบกานั่งมีนพอลไปย้อยมีนอานิสองจังชงอลมวยตีดอนุทัยชงอลเจดุขนองกรรมวิธีบนอวัยมวยกระด้อยไตแต่ลูกอมอาจารย์นั่งกอดจื้อเทวดาโดยจิมมนต์นั่งไฟกุมเพะกระไตแต่จื้อเทวดาเรียบสูบมนต์ในนั่งกอดไตยังจื้อเทวดาโคนเตาเตวะซองเคียโยบอกปดออกปุ่เตวะดาได้ทัดเนื้อกะให้เมกะให้ได้จะลงจะลงนุ่มไม่นายในน้องเจอเมาตั้งออกพิธีกรงปลีนั้นก่อนเจอเตวะดาได้พยมจึงน้าชงอถาตาเตวะดานั้นอย่าไม่บานเจริญองค์มาจากได้กิจฟื้นพิธีเซ็งๆได้ตายจะเจอเตวะดานั้นไอ้มาโจรวมอนุทายตาให้เพียรอย่าไม่บานจะจำบานเจอเตวะดาโสมารตนิบอสไรไอ้โลกอาจารย์ตนาบัดให้เจ้ให้โลกมันนั้นท่าโลกอาจารย์หาเตวะดาเมาปีกรบตื้อตีในกะไฮเมกะไฮได้ยนาก็ด้อยก็เมาได้ให้อาจารย์เมนหาเปียนึงเมนก็ไอ้กว่าธรรมะดาบ้นดึงแดนลือกี่หาเตวะดาในกะไฮเมกะไฮได้ให้ปกุลมาจ้าท่ากะไฮเมกะไฮได้จองสัวที่ไอ้โลกอาจารย์หาเปียนึงเมนก็ไอ้ให้นี่โรงไซเกนี่นี่โรงไซเกโรงเตปดาเนี่ยแต่เลยได้เคยโรงเตปดา
ហើយបើអញ្ចឹងនឹងឲ្យរោងទេវតាគេហៅទេវតាគេធ្វើរោងសម្រាប់ទទួលទេវតាខ្ញុំកណាចង់សួរប្រគុណម្ចាស់បន្តិចប្រគុណម្ចាស់ឆ្ងល់ថាគេធ្វើបន់តែងតែប្រកាសហៅទេវតាសំបីទៅលោកអាចារ្យនឹងហៅទេវតាឲ្យប្រសងនឹងសក្កេកម្មេនឹងហៅទេវតាទៀតឥឡូវខ្ញុំកណាមុននឹងឆ្លើយសូមសួរប្រគុណម្ចាស់ថាចុះអ្នកមនុស្សយើងនេះមិនចាំបាច់ធ្វើបន់ចាំបាច់ហៅភ្ញៀវធ្វើអីសូមនិមន្តឆ្លើយធ្វើបន់អ្ហ្មិចចាំបាច់ហៅភ្ញៀវអូម្ចាស់បន់អើយអ្ហ្មិចចាំបាច់ហៅភ្ញៀវហើយបើមិនហៅភ្ញៀវមិនស្ងាត់ឥន្ទ្រីញើអនុថែមានតែគ្រួសារគាត់2 3 4នាក់និង5 6នាក់ហ្នឹងស្ងាត់ឈឹងហើយហើយអញ្ចឹងហើយអ្នកដែលនៅភូមិផងរបងជាមួយញាតិសន្តានចិត្តខាងហ្នឹងទោះចិត្តក្តីឆ្ងាយក្តីហ្នឹងហើយគាត់ចូលរួមដើម្បីបានបន់បានកុសលផងដើម្បីញ៉ាំងនៅកម្មវិធីបន់ហ្នឹងឲ្យវាក្រឹកក្រែងផងជាការទំនាក់ទំនងរាប់អានគ្នាហើយចំណែកទេវតាយើងមើលអត់ឃើញផងហេតុអីបានជាចាំបាច់ហៅមកដែរអនុថែនឹងក៏ភ្ញៀវដែរបើធ្វើបន់គេហៅភ្ញៀវទេវតានឹងក៏ភ្ញៀវដែរគេត្រូវតែហៅអញ្ចឹងមើលមិនឃើញក៏ដោយចេះតែហៅទៅហើយបើចង់ដឹងសួរលោកអាចារ្យនឹងទេវតាជាភ្ញៀវដែរពីព្រោះគេប្រកបប្រកាសអញ្ជើញដើម្បីឲ្យចូលរួមយកចំណែកបន់ចំណែកអានិសង្សចំណែកកុសលនឹងដែរប្រគុណម្ចាស់ខ្ញុំកណាមុននឹងឆ្លើយតទៅទៀតសូមសួរមិនបន្តិចខ្ញុំកណាឆ្លើយប៉ុណ្ណឹងថាទេវតាដែលគេហៅមកនឹងតើទេវតាមកដែរឬអត់សូមសួរតែប៉ុណ្ណេះទេសូមនិមន្តអីយយមិនដឹងមកឲ្យកុំមកអញយំអានឹងតសួរអមចាអមចាតែហៅមកនោះបានឃើញទេវតាមកអីក៏អត់ឲ្យជួយអាត្មាផងមើលឥឡូវអនុថែសួរណែបើតាមខ្ញុំកណាគិតមើលទៅប្រហែលជាមកត្រូវអត់ខអនុថែមិនដឹងត្រូវដឹងខបើខ្ញុំកណាអ្នកឆ្ងល់ឥឡូវប្រគុណម្ចាស់ថាហៅទៅទេវតាមកអើយគេហៅម្ដងមិនមែនហៅទេវតាមួយទេហៅតិចហៅច្រើនហៅច្រើនគ្រប់កន្លែងហ្មងណាណូតាំងពី16ជាន់តាំងពីប្រអិនប្រព្រំមែនណោះគាត់ថាហៅទាំងអស់បើអញ្ចឹងបានរឿងហើយខ្ញុំកណាជីឡានមកពីម្ពិញគេធ្វើបន់នេះហើយតាមផ្លូវសុទ្ធតែបន់ទាំងអស់ជួបច្រើនណាស់អីគ្រាន់តែផ្លូវមកតកែវបន់ប្រហែល10 20ចុះផ្លូវទៅបាត់ដំបងប្រមាណចុះផ្លូវទៅសៀមរាបប្រមាណក្នុងមួយថ្ងៃនឹងបន់រាប់រយកន្លែងមកតាអាចារ្យនឹងហៅរាប់រយកន្លែងដែរហើយបើអាចារ្យកន្លែងណាក៏ហៅទាំងអស់អាចារ្យកន្លែងណាក៏ហៅទាំងអស់តើទេវតាទៅរោងណាខានរោងណាសូមនិមន្តឆ្លើយវ៉អញុំហើយឆ្ងល់អីឆ្ងល់ឆ្ងល់ទេវតាហើយឥឡូវទៅរោងណាហ្នឹងតលហៅទេវតាមកសួរអាហ្នឹងបើសិនជាគេកក់មុនដោយលោកអមអាចារ្យហ្នឹងម្ចាស់បុណ្យកក់មុនហ្នឹងសនុកមកបើថាអ្នកហូបខ້ອຍអាហ្នឹងអត់មកឯងហើយដល់ជាទេវតាយើងបានកក់មុនត្រូវកាហៅមកទៅហ្មងហើយលោកកលុកគេនោះគេហៅមុនទៅទៅនោះបាត់ទៅអនុថែដល់យើងហៅក្រោយឯនោះជាប់រោងឯនោះហើយមិនបានមកឯនេះខ្ញុំកណាដូចជាពិបាកឆ្លើយដែរនេះហើយចុះសួរទៅវិញអនុថែដែរឃើញទេវតាដែរឃើញមកកណោឃើញនៅឯណានៅប្របតមែនហ្នឹងយល់ឃើញនៅប្របតអញ្ចឹងបានន័យថាទេវតាហ្នឹងមកដែរណាហើយខ្ញុំកណាក៏មិនដឹងច្បាស់ដែរនឹងជាទៅរោងណារោងណីឯងបើអនុថែដឹងជួយប្រាប់ផងមកមើលតើទេវតាសម្រេចទឹកសម្រេចចិត្តទៅរោងណាដែលពិតប្រកបនោះអនុថែសូមនិមន្តសម្រេចចិត្តយ៉ាងណាយ៉ាងណាស្រាញ់លោកទេវតាទៅរោងណារោងណាស្រាញ់ទេវតាអ្នកសម្រេចចិត្តចុះតាមពិតទៅទេវតាគេមានរិទ្ធិគេអាចនិមិត្តខ្លួនគេក្នុងមកករណីក្នុងមនេទីនឹងដឹងរឿង1000ក៏បានដែរគេអាចនិមិត្តខ្លួនគេទៅកន្លែងណាក៏បានដែរអញ្ចឹងទេវតាអាចមកបានទាំងអស់បានជាគេហៅទេវតានឹងមកពីចំណុចទី1នោះទេវតានឹងដឹងថាម៉ែឪយើងម៉ែឪដូនតាមកកងចឹកចែសោហៀទាអ៊ីពេកៅសោអានអានអឹមសឹមខ្មោចមុនខ្មោចក្រោយ100ជាន់1000តម្រួតតាទួតយាយទួតតាលាយាយលាស្លាប់ទៅទៅចាប់កំណើតនៅកន្លែងណារួចយើងអត់ដឹងទេ
บานไปตรำอ้อยทูบเตอร์อ้อยเตียนเดิมดังทับเป็นลังขมอยแม่ขมอยเออมอตัวตัวหรือก็มันเมาก็ยังมันดังแต่เมียนแต่เทวดาที่เดินลุกดังทำไม่เออโดนตามมากองนั่งเตอร์สำนักผ่าสายจับจีดกับนาคาเชียนในกลายหน้าฉันเทวดานั่งอาจนอนตำนังเตอร์ปราบบ้านเตอร์หาเตอร์เชิญบ้านบ้านจีดที่ก็มอยพลิกเปียหาเทวดาโสมเนสามเนนอมอาทาวมนกีปีแดนมกสายศาสนาในประเทศไรลังกาลังลืบนมหันเดเลบานปูเปียทศกิกาเมจิรุปิกริสิการตะเดตมเลงนุก็เวลือพลองเลืออากาเวหาโนเพียเลยเละดอตาบตังยิมเมียดอสัตนเมียนนารตัยลือพาลเป็นจักรวาลเทวดาปมโจรวมชิกสันสะไซจังบะยิงจังอตึแม่พอดอลไมเอโดนตาตอละปรับเทวดาผัวจวงกาลไมเอยิงมันดังเทวดานอมตำนังติปรับปปุตตะใดกาพดำรวยสราจเฮยถ้ายังกัญจารามนังกัดทวาเตียจีตีนนำมัจฉไรโดยชนะเจดามถ้าก้อนละบดปรุนะฮะอวัยนาในมวยชีอารมณ์ชีปฐมเมียนเมียดาใบดาชีอารมณ์นังชีตะโบงเต้าแต่นึกดอลเทวดาแต่เนื้อขนมตีตั้งหลายเมียนตีเตียเจดามโอ้ยนักดอลเทวดาจะจักตะเล่ากับบาสได้เทวดาตั้งบุญคือประบาดกเวระทอดรัฐวิรุปขะวิรุละหะกะปิพรุสได้เทวดาตั้งนั้งใบยืนอดตื้อบอลเอาไอ้โลกก็ช่วยแทะซากาเพียยืงหายยืงก็นั่งบานบอลบานอานิสองให้โลกนั่งโยตั้งนั้งแต่ปราบดอโดนตายืงไงนอฉันบันดำระบบปปุตให้มายางเตี้ยปีได้ยืงอดตื้อก็ซอลเตอร์พญาดอลเทวดาเตอร์ปะอันพองปะปรุมพองยมมาโลกยมมารีพองปีได้ยืงสลับเตอร์พลอดกับนาเตอร์แปดเรียกว่าตะดอสำนักยมมารีชวนกายมมารีช่วยรอนักบอลยืงดังทันแน่ลูกใหญ่ลูกใหญ่ไอ้นั่งทัวบอลเลยสมองงกาลไปชนะปะแน่ทรมตือพอลมาพยอมได้ฉันเทวดาก็ชี้กับสันสะใสช่วยดังมวยได้เทวดาก็ชินเนอริยเรียงโอปตรบกากันในมวงไม่พยาซ่อนแต่เมียนขนมสตราสัพโสดโลกธาเทวดานังชินเนช่วยดักเกื้อนกลางรุมลักดอลปปุตอชาบานพระช่วยกาปีปปุตติจังบานแกเอายังเตรรุมลักดอลเทวดาในขนมปลีปรามยางได้ยื่นทูบบนเปียนเตรบริจาจระใจจำนายดำตนทนเทียนใบจิปรามพนายตีมวยเรียชิปลีในขนมสก๊อตเมียนประเทศเมียนฉบับตลอดเตาซ่อมอันญาติอันญาติทองแดนได้จำนายลอยกะประกะคลาสก็ตาตามแฮดพอโดยจีบบองปนจีดามตีปีปอบประเป็นแต่ปลีจีโดนจีตาเมียดาใบดาอุปเชียยีจ่าได้ใจทานเตาหายังได้จำนายลอยกะคลาสดำใบปอบประเป็นแต่ปลีดำใบปอบเป็นเงียระบอยเยิ้งไอตีใบเตะหาทายเตะปลีแต่เนื้อจุ่มวิ่งพุ่มพองระบองชิมวยขณีจุบอุปสรรคครัวธนาควาคาดอวัยนาในมวยกับใบใจช่วยขณีคละตีบุญเกี่ยวชิมวยธาเทงเตะปลีเมียนพิยมาตรแต่ใบใจคละจำนายคละตัวพิยไอตีพรำเตวดาปลีตรแต่เรียบกลายสำรับตัวเตวดาจังได้ยืนเพื่อนั่งมันเข้าให้ตามเปียเปรียไอ้เนี่ยได้มันเรียบเนี่ยได้มันเชื่อนั่งเวียนเรื่องไอ้ปีสมัยโบราณกาลมาน้องเมียนในเตียนทัศดัดมาอ่องนุชเชนเป็นชี้ไอ้กิเลนกรุบเทวดามันล่อไอ้กิรุบเรียนเทวดากบฏเจ้าล่อเลนหาเลนกรุบเลนโรเทวดาสลับไตเทวดาคนเลนเอาปืนไทยสาคาปีมนุษย์ปีนุ่มเมกโกเลนเมียนเพียงเมกโกเรียงเพียงตือไอ้มนุษย์ยังก็เมียนจมือเมียนอปสะโจลปรีเตลคลาเตลตมไรดังคำดังกันใหญ่เตลจิตตุกตามเพลกับตักเพลสมดก็เป็นลงก็เป็นเล็กแหลเมียนเทวดานาช่วยไทยอาสาสลับตมเมจเรียงเพลียงมนุษย์การอปสะครัวธนาสลับจีประตอประตอระมังหยงสลับเป็นพุ่มมลหายเทวดาการเจ็ดอันนัดมนุษย์จิตกรอยนักท่ามนุษย์ยังครัวธนานะเบอร์มันไปช่วยมนุษย์เทมันกาเทเตลจะไปช่วยมนุษย์ฉันเทวดาประกาศบางองประชุมโดยมีพระอันเชียทับปะได้พระอันก็ประชุมท่านแล้วยังจัดขณีเอาแต่ช่วยมนุษย์บ้านจัดเทวดาปีองน้อเอาแต่เสือเมื่อแต่ช่วยมนุษย์พ้องเทวดาปีองน้อฮอกเวลมาโดนสบมนุษย์ไว้เนี่ยเปรกลาเทวดามวยเปรทวยจิตตาจ้าเทวดามวยเปรทวยจิตกายไอ้เนี่ยจ้านั่งดักกายนั่งดาวส่งตีนกีตังอภิดามพุ่งโดนจมพุ่งตะบายมามัดบานพ้องเพราะกิเลนชื่อกิเลนกรุบกิเลนทุบบ่อนเราจังเตวดากระเพื่อท่าอ้อยางนั่งบันจังไรโจสระอ่อนลิงมนุษย์เลนเมียนทอเมตาสันดาวคณีได้เนาะได้ใช่ไหมอากาเตดาวโจตุขนมเวียงตีตุซอมขมิ้นนาเกอเอากิเลนเช็ดทุบบ่อนกิเลนเช็ดดักเตียนในอ้อร้อย
ก็สมดอลสไลด์สไลด์เอามาดมหายก็สไลด์เคยตานั่งมุกด้วยจิตจ้าไปหาจิตดังเรื่องช้างก็สู้ถลกตาหลกตาจ้าเชียงย่อมย่อมส่วนแต่เมื่อหายไอ้กูสกยืนอะไรนู่นก็อุปตรุบเชียงไรไอ้เวลเล่นเมียนเพียงเล่นเมียนไอ้อ่อนจังบานตานั่งทักย่อมก้มดังไหนไปหาจิตลูกเล่นเอาคือกรุบเตะมาด้านั่งเล่นเอาคือกรุบเตะมาด้านั่งบานจิตสกไปเชียงไรอ่อนจังอ้าวยังเล่นเอาคือกรุบเตะมาด้าเหม็นขอเบอร์จังสะเอาคือกรุบเตะพนาวินเตอร์กับลูกสกุลกะก้อบบาดจังปริจิธาจังสะละบองจังเอาฤทธิ์ปราวัตประกาศต้องออกคณิริบจอมเรียนเตปดาโบเชียฮาวเตปดาในนู้กรุบตีกลายนั่งเอาโจรวมน้องกรรมวิธีบนโดยยังกรุบเตปดาวินสาบแต่เป็นน้องเมียนทะเลเพียงมาจูบจอมกรุบกรอนเตอร์ทัวพอลกับนำดำดอกการการจำรานบริโบมนุรุนเอสสันสบายลางเป็นมาบ้านที่ยืนแรงบองจอดก็กรุบเมียนจุ่มเนื้อเชื่อตะเลเตวดาเราหูมาดอลเปลนังจังเตอร์นาอองมาจ้าประครูกองไรได้กอมฉนังเลื่อนลวกควาตนาเบลเลส้มจับจังเบลควาส้มบําเพ็ญบันเลยจะล้อส้มลิส้มลอกส้มซอกส้มซิดหยดเอานันดาเอากระปงมันบัดกับเวียที่มอดไอสมาเอติส้มนิมนต์สาธุสาธุสาธุอปกุณนาหนุไทยได้มีเตรียมคลาจังกาไคลจงกงดูใส่เนจมอนปรีตำนาดำไรสำใดละอชลอยทอเรื่องเทวดานังขบขบายจังหายบาดเจียงเมียนเรียนเทวดาสำรับกรุบมันทานแต่ในเตะหรือก็ในวัดอารามในตามภูมิเดในขนมกรรมวิธีบนในนังไตจึงเทวดาเพื่อเรียนเทวดากรุบโดยสามเมียนเรื่องโดยอนุไทยบานปอสไลอีปะเพะจังซ้อมันตะนอมถัดดังเรื่องจานซ้อนหยุ่มจังหายเบิกตะนอมดังเรื่องจานจังขยมกันนะชงอลตีอนุไทยอันเลือดเทวดาชุบชงอลและชงอลมนุษย์มาดองชงอลปีมนุษย์มนุษย์นั้นปลายยังไม่ใช่เมียนประมาณได้มนุษย์นั้นอนุท้ายสมบ่อใส่ปีมนุษย์มนุษย์นั้นปลายท่านเนี่ยดังในข้อนั้นตรึมนุษย์นั้นอุสานนั้นเนี่ยดังข้อนั้นดังตรึมนุษย์มนุษย์นั้นเมียนชราน่ะเมียนรอบปอนเลียนเนี่ยเลือดพิภพโลกใบจองดังนิมนต์ตะดากรเทเตเตสมนิมนต์គេដឹងតែច្រើនមែនហើយបើយើងរាប់ចំនួននឹងច្រើនគាត់ទៅស្រុកខេត្តតកែវនេះមិនមែនតិចទេអនុថៃច្រើនណាស់ប៉ុន្តែខ្ញុំកណាចង់ដឹងអំពីប្រភេទរបស់មនុស្សតើមនុស្សមានប្រភេទអ្វីខ្លះសូមបកស្រាយមនុស្សមាន3ប្រភេទសូមជ្រាបបើប្រភេទអ្វីខ្លះសូមឆ្លើយប្រភេទប្រុសមើលប្រភេទប្រភេទស្រីមើលប្រភេទខ្ទើយមើលប្រភេទសូមជ្រាបអូអានឹងទុកថាយកបានប៉ុន្តែមិនទាន់ចង់បានចម្លើយដែលខ្ញុំកណាសួរឯងសំណួរខ្ញុំកណាសួរអត់ចង់ដឹងប្រុសស្រីខ្ទើយយ៉ាងនេះចង់ដឹងប្រភេទក្រៅពីនឹងតើប្រភេទអ្វីទៀតអនុថែមានគេថាខ្លះគេថាមនុស្សសមនុស្សសោមនុស្សទេវមនុស្សដេរឆាណោមនុស្សប៉ែតោមនុស្សសមនុស្សសោមនុស្សមានរូបរាងកាយជាមនុស្សមានន័យថាមនុស្សនឹងឯងនឹងកើតជាមនុស្សទៀតដោយចេះដឹងគុណទោសខុសត្រូវផ្លូវល្អអាក្រក់ដឹងម៉ែដឹងឪដឹងដូនដឹងតាដឹងអាចារ្យដឹងដូនជីចេះធ្វើបុណ្យសន្តានចេះគោរពចាស់ទុំមនុស្សនឹងឯងជាតិក្រោយអនាគតទៅជាមនុស្សទៀតគេហៅថាមនុស្សសមនុស្សសោមនុស្សមួយប្រភេទទៀតគេហៅថាមនុស្សទេវោរូបរាងកាយជាមនុស្សក៏ប៉ុន្តែមានធម៌ដូចទេវតាចេះអណិតចេះសណ្ដោសប្រោសប្រណីដល់ញាតិមិត្តភូមិផងរបងជាមួយមានសទ្ធាសីលៈចក្កបញ្ញាមានសទ្ធាធ្វើបុណ្យសន្តានរក្សាសីល5ចាំសីល8ហើយជាមនុស្សល្អប្រព្រឹត្តល្អដោយប្របីខ្លាចបាបខ្មាស់បាបមនុស្សបែបនឹងរូបរាងកាយជាមនុស្សអនាគតទៅគេទៅទេវតាគេហៅថាមនុស្សទេវីសទេវោមនុស្សមួយទៀតគេហៅថាមនុស្សដេរេឆានណោរូបរាងកាយជាមនុស្សក៏ប៉ុន្តែមានចិត្តដូចសត្វដេរេឆានចង់និយាយពីមនុស្សដែលវង្វេងដែលវង្វាន់ដែលភ័ន្ធដែលច្រឡំផ្លូវមិនដឹងម៉ែមិនដឹងឪមិនដឹងត្រូវមិនដឹងខុសមិនដឹងទោសមិនដឹងគុណមិនដឹងធ្ងន់មិនដឹងស្រាលធ្វើបាបកាប់សម្លាប់សម្លេះឬក៏វង្វេងវង្វាន់វាយដំច្រំធាក់ដាក់ម៉ែដាក់ឪជាដើមអញ្ចឹងទៅរូបរាងកាយជាមនុស្សក៏ប៉ុន្តែមានចិត្តដូចសត្វដេរេឆានអនាគតទៅនឹងទៅកើតជាសត្វដេរេឆានបានគេថាមនុស្សដេរេឆាណោមនុស្សមួយទៀតនឹងឯងគេឲ្យឈ្មោះហៅថាមនុស្សប៉ែតោរូបរាងកាយជាមនុស្សក៏ប៉ុន្តែចិត្តគំនិតដូចប្រែតអនាគតទៅមុខក៏ទៅប្រែតព្រោះជាមនុស្សប្រកែខ្វះមិនគ្រប់សោះចេះតែវាខ្វះលួចបិចលួចបោចកេងកັບលឹកខូងឆក់ប្លន់
ระบบเนี่ยดตีจังเตยมาปมเป็นกับเปียคลุนมีในทักับเปียคลุนนั่งเวียเคลียนแล้วเจ้าตัดดำปูควาตบบานเกี่ยวติการกลายแปรเตอการนักควาระมองหกมันแช่แช่ลุนลึกตุเชียมกำรงสะสอบหมดดีบุมันแช่แช่เรื่องแบบดังหายบานจิกิทารูเปลี่ยนกายชีมนุกปนานาโกเตยมกเตยแปรได้เกี่ยวมนุสแปรเต้ามนุษย์มาแบบติดรูปเรียงกายชีมนุษย์แม่นกับปัญจจักรกำหนดโดยนรุอนาคตเตอร์มกตเตอร์นรุคือชีมนุษย์ขดายขนองครูนละโหดปฏิยาได้ย่อได้ปฏิยาเชื่องย่อเชื่องปฏิยาเพลิงย่อเพลิงปฏิยากระบัดกระบัดปะทายปะทายมันสกอลก้นมันสกอลเชื่อมันสกอลพายสันดานเปลี่ยนเลี้ยนมันสกอลเนื้อเตกาซาลหัดเตากับกับเตาจะจะเตาไวเตาดมเตาชอมจอมเทะเตะตำกับสำลับสำเละอัตราปนัยบกลแบบหนึ่งชราเมียนเจ็ดคังกระดาวมัวมาขนมครุ่นมันแจ๊กจอบมันแจ๊กรุบอันหนึ่งเต๋อแกดำปูกระดาวตกบานอยู่สลับเต๋อแกเอาติการกระไลกระดาวคือกระไลนรัวอันหนึ่งแกหาทามนุษย์เนรยีก้าวไอ้เนี่ยกลายเป็นนังเตี้ยมนุษย์ขนมสามัญยืนนี่แกรอบดอยเปรียบเทียบคลาคือทามนุษย์มนุษย์พลายละวีคลาคือทามนุษย์พลายขนาวไอ้คลาคือทามนุษย์ชีไอ้จังมนุษย์เมียนชราประเภทนะประไดยปกรณ์สลันประเภทมวยนะสมนิมนต์เรือคลวนพระองค์ทรงจีบสาธุจีบพายอนุไทยจีบเรื่องมนุษย์เทวดามนุษย์สัตว์มนุษย์สาวมนุษย์เทไรชาแนลมนุษย์ไพร์ตงมนุษย์นรู้ไอ้จังประเภทแต่พรามนี้ยงประกาศนะสมเรือโยตปีเดมนุษย์เทวดานงมนุษย์สัตว์มนุษย์สาวกาจีมนุษย์หายเมียนทอระบอมนุษย์ไอ้อะใบเตี้ยนู้นมนุษย์ไพร์มนุษย์เตะได้ชามนุษย์นรู้นั่งยมกันนะอัตรายดีบ้านุไทยจองบ้านเรือโยตาใบนองไอ้ยมกันนะชงอลบ้านมันกันจองติเตี้ยนั่งนุไทยท่ามนุษย์พลายละวีมนุษย์พลายขน้าวมนุษย์จีมนุษย์พลายละวีนั่งมนุษย์ละไม่จะนุไทยส่งบ่อทรายมามือสลิมุนยมเย็ดปุถบรสักสดับพอนังบานบอนนายเลือกได้สเปียดอยกากรบนังบานบอนนายกับปันนบรวยได้ได้ด่าจ่อเตือนนายโยมนะบาดจำสเปียอยู่ได้รวยได้เวลาใส่จัดเต้บจัดยืนมันประมาเต้เวลาอัดบาเป้ไอ้จังก็มาสเปียอยู่ไปด่าได้จ่อไอ้เตือนนายโยมนะด่าจ่อคลาเตือนสเปียคลาด่าจ่อคลาแล้วก็มาสเปียอยู่รวยได้วัววัวไงเคยกี่หายมาสับทอยเล่นตื่นห้องลูกนาติลูกกองไรอู้ยังเรียงห้อยเล่นตื่นเลยแต่ไม่ไงมุนตะมอมติจอกจอกใดจงบเรื่องจอกใดนึงแล้วคานสับทอไงเคยไอ้กุยจังได้นะโยมกุยคอมเมนต์แต่ท่าจำใบแต่บอดชื่นที่แต่ขมายังที่นิยมบอดชื่นไปตึงเดียลังกาตีเบจันไอ้กิ่งกุยสเปียเปียกุกิเป็นได้พอไปอัดเมนบาปได้สาเป็นได้สาจัดไอ้น้อเร่ไอ้จังโยมคอยตามสำรวลจองเปรย์จองพรวลจองกระลับจองเพียงจองปองจองสันโดกจองสันโดกไปชอจะกงหรือก็ยางนาตามสำรวลนะโยมหรือก็คอยเลือกกายไอเลือกเชิงมาเลือกเชิงกองไอมาสไรคอยไม่คอยเติมไอเปรย์พรวลตามสำรวลจ้อไอมายางเตี้ยตะพิซาตะพิซาเพศเจ้าไอจราเอิญยังไงเคยโลเวียนกาตอว่าจองดอกสไรไอไม่จะเสียจะเสียคล้วนเจนจะรอกระไรดอกสไรตุ่มนอก็มอยวิการตุ่มนอการนัดทุ่มโหโดยกิธาล้านเมียนแผงอ่อนึกอ่อนแผงเด้ไอ้มียางที่กิโลตุกกิโลตุลไอ้คลังเต้เทียตะดอลเป็ดตะดอลมอไอ้เต้เทียตะดอลการละไม้เต้เรื่องการนัดทุ่มดังดาวเต้มอปีครูกองไรเตสนานั่งไอ้ปัญญาดอลถนัดนั่งนะเบอร์จังบะเมียนปัญญาปีศาตะเพศเจ้าไอ้ชานไปจองรอปัญญาตุ่มนอตัวเต้ยไอ้ก็มาเอาควายกับนึกคณียังแต่เสียเจ๊งแต่รอตลาดกะดอกสไลเฮ้ยไปเจ๊งหาแต่เสียโจมาวิ่งพองนะธรรมะไปเจ๊งแต่บัดเจ๊งแต่บัดว่าอ๋อมนุษย์ธรรมะจะไปคลายอดเนี่ยอย่างกันใหญ่ๆอดเห็นทำไมจีน่าโยมอดเห็นทำไมจะเจ๊งแต่สำไรนั่งโลบมือทางไหลที่ทางการที่จอมปีมกนี่พวกคลายอ๋อมนุษย์ดึกกี่ตนาแล้วทำไมจับกระบาลักอ้อมนุษย์หันลิงปีมกกี่ลบลางเจนยอดดังอะไรทำไมหยกไอ้เราเจรคลายได้ทำไมสาวบานเมาเพราะเราทำไมเงือบลางตั้งอ้อมนุษย์ตั้งในแต่มันเนี่ยปีเป็นนัดเมือแมนเต้นกระปงสมบกไอ้ข้อไอ้หายที่เยี่ยยาล้างไอ้นกพิยาล้างสลางกังเสจซาทุกที่ชอบตังไปอยู่หอยนั้นมาละชอบไหม
มีมือคอยอ้อมมนุษย์ลิงจังบานแจกคลาดแล้วปกติมาจ่าสัวเทียบทำมนุษย์พลายหรือวีนึงมนุษย์แบบไหมพลายหรือวีนึงคือเวียนลมอตะคางคราวได้คางคราวเวียเลื้อปะโลงหล่อนะปะนักคางขนองนึงเวียนเมียนมะมิดเวียนเมียนมะมงเวียนเมียนโกนซับเวียนอ้อสะอาดอันนั้นมนุษย์นานจังที่หามนุษย์พลายหรือวีฉลอยปะแน่สลายปะนั่งมันดังเต้ามันดังข้อเบอร์เต้าย่อเจาะเบอร์ข้อโดดเจนฉลอยลางวิ่งคลุนปะองเต้าทรงนิมนต์สาธุไอ้จังมนุษย์พลายละวีนั่งปะในทางละอตะไคร้ทางน้องปูปิงแต่ดอยละบิดกอละกรอกจังนะนุทายบ่อเปิดปะกลมาจ้าดอยจำรานปอสมบัติคางไคร้วีจีเรืองเซิงปอระเลือประโลงโดยพอมมาชีดหรือก็ทาจ้าจ้าก็ทาโอ้ยใส่ซอโดยจานปนกำเนิดมันบ้านโดยเจ้าวัยวัยยังไงนะไอเนี่ยคลาเกทาเอ้ยหมกซอหมกขมายเตาเปล่งเตามาใส่อาขมายซอเชียงเด็กกมีนนั่นแหละกระทานเนียงซอเนียงขมายเนียงซอเตามาใส่เนียงขมายสะอาดเชียงเนียงซอเนียงขมายเตาเปล่งเตามาใส่เนียงขมายสะอาดเชียงอันนั้นเตาเปล่งมาใส่มาปิเครื่องซองบอกเกไว้ชนกาสักคางคราวนั้นเวลมันไอชิสำคัญได้เวลสำคัญมาแบบก็ปันดำมาแบบเพี้ยอาคางขนองจังบานจ่าทวีอาใส่จิกแขนบายเด้แต่จิกแขนบายเรียบจอมสะอาดวิสอาได้ปันดำเบอร์ทายโจลแต่จิกแขนแต่เวลเมียนตั้งอาชนังแถมมาปีใบไงลังพระโอมาจานมาปนุกุนนลังคมคลันนัสรูลอะไรจังนะไอ้จังอาพลดาวในสตักชุมสตัยไอ้ปีมกสะอาดหลังจากจ่าทานนั่งอดสะอาดเตะนั่งสะอาดปีกร้าวไปคางขนมว่าอดรออย่างนามันจงสำดาวปีมนุยืงไงแน่ได้รูปชาวลมปลอคางกลายมือสะอาดปนจัดกำหนดนั่งไอ้เมียนจัดเก่งกับหลักคงจัดลุยจัดเฉาะจัดพลอนในจังนั้นโดยกิตนาเนี่ยได้มาสดับทอนั่งปีจีนอนเปรียเมียนปีจีนอนเปรียมาสดับทอนั่งพนักเศรษฐีปีชีดมนนั่นน่ะเรื่องมนอยู่นอนเปรียติดพนักเศรษฐีกอดโบชีปะทอกอดดักเครื่องอลังกาตกแต่งเลยนั่งให้กอดดักมีกอดสบู่มีฮะปวดสลบปิดดามีสบู่มีนะโยมเรื่องนั่งอาตมาปิดดามมันใส่จีเชื่อประมาณดอลลาร์สักซาประวัติศาสตร์ใส่เชื่อได้เพราะถ้าก่อนสก๊อตขมายังสมรดปีจะสมัยครอยงโกมอสมรดโยตนาได้กิทัวแต่จะกองกันเดียวทัวแต่เวทตัวใบกับสมรดบานได้อดอแล้วแต่ยันระบาดไหลปิดดามมีสบู่ไอ้กอดโยมีมาดักมันเต็มมันเต็มจังเตอร์ให้สับทอนั่งให้ปีนาครอชิงเก๊กอดเอาโยมีนั่งเตอร์โยนเต็มเตอร์ปีนาครอดอลละกอดดักไก่มันนี่มวยไก่มันนี่นั่งกุญแจเพลิงสรอโยมาดักปีมกบูชีทอเตสนานั่งเตอร์วิมีนอะเกมเนี่ยสับทอโดยระเบิดนะคือมาเธอไอเนี่ยสับทอมองคุยกันอะจัดลางจัดลางทนายอยู่เคยเมื่อลุกไปให้ได้เมื่อละไก่มันนี่นั่งไอ้ดาราเกศดับการในจุ๊จะได้มาการในจิตเตอร์ย่อกรรมานั่งวิ่งดับถนอไอ้ห่าวเสียดเสียดเสียลูกย่อดับถนอได้จังมาจ้านั่งดังได้หนึ่งคุยนั่งเคยในปันนั่งไปกับปงปรัวท้อไปมันเห็นสายเอาเจ้านั่งย่อไปย่อเตอร์ปันนักขังอะมั้งนักทายีมนุษย์นี่มันซ้อมจังซ้อมแล้วปัฒนาจะเป็นไงนั่งเตอร์ทุบบ้นนานาตรอบสมบัติขยมเบิกขยมมันเอาเตอร์นานาส้มกับไม้กินลุยบ้านกับไม้กินย่อบ้านระบบนาระบบขยมเตอร์ตะบานขยมปัฒนาจังอะมั้งจับไปเป็นนังเมาส์นะโยมเราบอกก่อนเบิกก้อนมันเอาเตือนนานาเนี่ยนับชีเยี่ยมลุยไอ้คนลุยอัดบานได้เราหดก่อนการมาชีดในชีเสร็จไทยอ่ะอาชีพสตรีเลือกตอบแต่ชุบบังแต่ดามโยมีเมียนก้อนในตะไบมันชนะก่อนก่อนแต่เลือกตอบแต่ดอลแต่เชียงเตียก้อนก็บัดสตาร์กโรเพลย์อากโรทมอปิจิโนนน้องเวเพลย์อาตมรายไอ้เบาตั้งแต่กันเลยเคยรู้เบี้ยไปขนมน้องมาได้กี่จ่อเราจังตมรายเบี้ยเปล่าใส่เบี้ยเปล่าเดี๋ยวไตรครัมก็ดักดอกไปก็ได้กี่จ่อนะดักตั้งแต่เคยรู้ขลุ่นเบี้ยเนาะอาดาลาตมไรเลือกตอบตั้งอาโนไปเลือกตอบไปขนมเอาไว้ตุบคนนี้อาตมไรยังในฝ่าเบาชวนคนนี้งอประดกระแนลไอ้มาจ่าเตี้ยขมเอาจะดังครัวน่ะลายเตยวัดไอ้นอสอบอาชีพจะเตยเคยตมไรเซ่ตอบงอจานหลุดไปเลือกขนมตมไรรุดเยอะระมันเนี่ยไอ้เตยเวียงแล้วจูบเศรษฐีปงดาวมาไปวัดเศรษฐีจะป้องป้องยิงมาไปนะฮิลูกเศรษฐีถูกปืนกำลังอักระดังเลือกตอบดังไวเกย์เฮ้ยสู้กันมาไปนะเฮ้ยยอมป้องตมมาไปวัดตับเฮ้ยมาปีวัดเลือกตอบดังไปกี่ให้ทำมาปีวัดไอ้ทิศยังป้องแต่มาปีวัดแมนท่านนี่ให้ป้องแต่เตี้ยยังป้องแต่เตี้ยน้องวะแต่ป้องแต่จงลุยไอ้ยังป้องได้ดังฮะแต่ไปโยมีเมียนนั่งโอ้ป้องบุกยังมันเอาคือยอดบานเต้ยังมันเชื่อเมื่อมันเชื่อเชี่ยนในนั่งใดป้องสาเมื่อยังมันเอาป้องดอกสดายนั่งดอกลังดำติงดำตรงลุดพลองแปลงแบบมวยไม้แหลมมวยกันเลยแต่มันระบุ
จับปะไต่ปะตอกเตี้ยยังไม่ก็นอนตะมันระบุอ๋อจัดโชว์ต่างห่อหลังใบยืดโดอัดบานถ้าปะอ่องบึกขยมมันเอาโยมันบานได้จมือขยมปะอ่องเอาไว้นะกรอนตาเละมาเช่นมาพลุยน่ะเวียจังอ่ะบานดาวิอ๋อจานนะดาวิสาเคยสดายหนึ่งจอมบานก็ปกุลเอาไปดาวิเตียนั่งขลุนกันสลายยืดตะมารู้ยังตื้อโยมยึดพุทธบรสัตมนุคละยังเมาปะล้อมเถื่อโดจีเนี่ยมือไปคางคราวตัวถ้าโดยจีเนี่ยสดับทอได้โดยจีเนี่ยทอในอาได้เนี่ยคลาโจตัววอดไอ้ยังนะตัวทวายกุ้มนะลูกตาธรรมะลูกเมียนปันดอกมวยปันดอกนั่งยังช่องแต่รอละไงไงนาออกแต่ดำมาตักจะตัวเมียนแต่นึ่งนึ่งได้ไปดอกเมย์ไปนึ่งนองนึ่งไงนาออกแต่บานปีไงไอ้บัดดักแต่ได้ช่องตักตะตีตัวเดียวไปจะมอแต่โดยจำสลมันได้ไปปันนั่งรอนะพวกนั่งยังล้างติงอาตีนอันนั้นมันเชียวใบกี่ลางแต่กี่ดอกหักมาคือนั่งครอบเลือปันนั่งปับควายคมโลกเต็งอัดเตียนลูกธาตุเมียนอัดเตียนในเตสัวสกตกโลกแจมวยจอมวยรวยหายลูกอัดเมียนเตควายคมเลียมาเว้นจับกมาคือนั่งโยตะเวงตะดอยปันจมวยกมาตะบัดไอ้ยึดอัดจับบารมีเสียตะบานอัดกมาไงบานดังทับบัดปันนั่งบานชูโชรุมลึกลางเว้นอ๋อตายยืนเนี่ยเต็งอัดเตียนนั่งแม่นในแย่ไอ้เนี่ยคลาโจหรือขนมวอดจังตะเซียตะเซียตะเซียตะจวงกาตึ้งใบเชียงอันนั้นรอรอฮอลลิงเนี่ยเงินบอลพรมมาอย่างนั้นนะเรียบบ้าได้จังยื่นมันไอ้สมกอลมนุษย์บ้านนี่มือเคยคางกลายทัวโดยตรำตรึ๊บผมดังถ้าเจ็ดขนมอย่างนาได้จ่าจ่าตะปวีนบอดจิตีไอ้อาธมาเมนตะบอลคลาฟิตนาแล้วนะเนี่ยมองคุยการเจ็ดโลกเตะเจ็ดจ็อบเมาหรือมองคุยก็ใบเขตเตะจำจูนจูนในวันดาลามโลกเตะเนี่ยเวสมันตะโกนใจเนี่ยมาจากบ้นเห็นขอดเกลได้โกนใจกี่ช่วยจูนช่วยกันเนี่ยมาจากบ้นเนาะเวสมันตะโกนซะโลกก็มันเห็นขอดได้กี่ช่วยจูนช่วยกันจะตะกันจูนกันจูนตั้งตะบัดออกกระดอยตั้งมีนตะย่อยได้ตามการมนต์ว่าเลยกิดดังขบวนนะไอโยมยึดพุทธบริษัทจังยึงมันดังท่าจัดยางนามนุคลาตือละอตะมอดไอจำนายคางมอดเปี่ยสมได้ปลาเปี่ยปืนไม่เยี่ยไปจ้าไปจ้าปั้นไอโยมจะนำใช่นานานเย่ยึงเย่ยมวยยึงมันตรองโดยกาไปโจเลือกจึงยึงคลังเตยประหยัดกิธาญมสเตอร์สาวสมาสมได้ปรู้หันนั่งประหยัดไอเนี้ยมันญมสเตอร์สาวสาวสมาสมได้ปรู้หันนั่งก้มตกจัดไอซอก้มตกจัดเมย์ก้มตกจัดกายก้มตกจัดปุ่นจนอักพิปรายก้มตกจัดจนนาพินเน่จนนาพินเน่คือเนี่ยบูเนี่ยบูก็กำตกจัดได้ธรรมะควาอะไรอย่างธรรมะควาการควาเอาแต่ย่อยย่อยส่งมาดองบนดองมาพายมกไอ้นักบาปปัดสูนเลยนะให้ได้ชนะให้จนกาตัวจังอ่ะเตะตรงยีไปจูไปเจอนักโยมจะนำเบอร์เนี่ยได้ในยีตรองจมูกยืงเบอร์สั่นจะสาวสาวอ๋อปีพัวพอดมองสาวได้จัดสมองไอ้เนี่ยมันยำได้สมองเฮ้ยยีตรองตือตรองเมาไอ้เบอร์ทาเปียนะทงนคลายเกี่ยขังเกี่ยมเห็นยีปันนะเบอร์ทานมองยีตัวอัดเมนจุ่มตัวยืนสักคนแต่เลือกจึงยืนหลุดคนจะสาวยืนหลุดอ่านนังกลมแต่ลุบนังกาเกี่ยแต่สาวนังเจแต่อแต่ตามตือประหยัดกูธนาอ่านนังยืนนังเมียนปัญหาไงคลอยจึงก้าวเจนเบาเกปันนะธรรมาลือกีธาได้มันดังยิมเมนเมนนี่กีธาตาตามาจุ่มนวลจังได้ถ้าบุตรยังยืมเงินก้อนก้อนยัยสาบจีสาตมเนื้อไปก่อนเชื่อได้ครูครูคลักตาในเต็งยัยแผ่นใดเวลแผ่นใดมูเลยยืมเงินตาตาอดตายพักอ่ะก่อนทำไม่เจตอืออาตามก่อนนะทำไมไปช่างจังอ่ะทำไมคลักมีม้าเจตอืออาเห็นไปช่างเห็นยิ่งโตเลยจังปันแต่ทรงจำท่าอันยิ่งเตื้อสาวสมาสมใดปรู้อ่ะแผ่นโดยตะขมุนนั่งอ่ะนั่งขดายขลุ่นนะนะเบอร์ซูลบินจูจอดไปบัดขนขดายได้จังมโนคลักรูปละอคางคล้ายเปียกปรู้นะเจ๊ไปเจ้าเจ๊ไปเจ้าเจ๊ไปโจ้ยกีละอนะไปยังอดังจัดกียางนาที่เคยในกีตาซาวยังติ่งตัวชื่อตามมนุษย์แบบนั่งไอ้กีฮาร์ท่ามนุษย์พลายละวีโดยเจ้ามันลุยแก้วมันนี่มันจังปะกลมาจ้าฉลอยปะแน่สลายปะนังมันดังเตยมันดังข้อโดยสำล้อสลอรวยเจ้านิมนต์พลุ่มมือบิชันการบิชันเตอร์บิชันมันการบกมติมัทบาดักไทม์เตอร์สมนิมนต์สาธุอีชงานใหญ่จำดักมาตีเดียดดักมาตีด้วยเล่นชงานตาเฮยอันจังยืนดังเฮยมันอุปลายละวิอ่ะบานในทายืนมันอายวิเพียมันอายไว้ดำไล่แต่ข้างกลายบานเตวีอาศัยเดือดดอกกาปปรดอันจังคือยุรุสอาสอาดนั่งก็มันประกอบทักขนมจัดนั่งละอ่อได้ปัจจุบันประมาณไงเนี่ยโยมธรรมีนเรื่องมวยได้ไงมันยังโยมมวยในข้างเกียนสวายก่อนในใจปราบได้ก้นนะได้ก้นประหยัดนะประหยัดเก็บเบาอีเก็บเบาไอ้โยม
ý miền cái chỗ bò là miền một cái bọc lột sọc sọc bọc từng ru tại mà đó à tập bọc cái bọc từng ru ấy miền là tập bọc nè sập vậy nè mới cái bọc ở mấy để còn nơi mà sờ mình những ấy miền bò rồi mà nè cái liệp bẹt sạp từng nuôi có ai ấy mơ tới đây hiện và hay là ai chụp đồng này nó còn tái chào đó nè hay đó anh chấn cái chua là con bay từ môn lô cái phô lô cái tay ná lô sự kiện cũ sâu đó một buồn ong bây ong ấy sự kiện mỗi cũ sâu pi ấy mà ong tiết ong na của ba nè hay chấn cái môn buồn ong chấn hai là con bay phát chi vâng tầm ông đó là chi vâng từ đó xa chấn tới cái từ ú nhông cả na lịch tu là sập nơi tiệt ba đây để cô nói anh chẳng đăng kiệt thử tình say khát và thay thế này nơi cả lại tiền đúng không ạ mới đại con miên tu ra sao biết trong cả na chay tình mới luộc nó man từ mà chặt bồn nâng à còn bay nó kiệt thử kia đó hậu tu sập bát chay hồi trời mà chặt bồn nó kiệt tè đó nè nâng ấy à mà chặt bồn nè bầu nó kiệt hậu khoai mới gì bà là tu ra sao kiệt thà nóng và man buồn rồi chiêng đó mà nâng chìm mạ ít cái hay ít phôn nó mấy kia đó bỏ hỏi đòn chân tới mà chắc à chào nó cái chắp ba là tu ra sắp nó tới cái chè đau em pia tư tư bài xa nó hãy luộc nó mà chắc bỏ nó cái chè châu thì tên như bán cái chè thư dây á tên ấy khá đau châu nông xa bạc hãy luộc nó ngạc con bay nó chỉ từng quy chấm hơi cho nạc nó tư tên như của du mà mới mau lâu chọc đạch thay thuộc mấy nơi toàn khơi màu đi đoàn quy quy đoàn mong mình đọc chiêng ô và hay chị dương nó chạy bầu kì đó to dương từ vinh hay xua con bay tới ta ấy tia kia nơi ná đang nhom ắt qua tia kia đá kia hay chi tam lấy ô chân dương chạy bầu kì là ngọt gì đấy chân bầu từng lụt bầu từng à con bây giờ con bay nó còn ắt lui play à mà chặt sang nó người lụt nó còn ắt từng tu rồi sao tới tiếp nè nhiều mới bị chân anh chân mà tham mình đua lời nó hổ tục chặt chồng bà nó nhã nhủ khơi mục đây em là hai em chẳng phải giặt phải dài phải giặt kịp bao chè xong say xong say rồi chào ấy đó là bác chào mềm à lấy đăng ấy nó mà nụ play là vi ấy chốt mà nụ play nào vĩnh mà nụ được biệt mệnh đấy à nụ thái sống bỏ xài ý đăng rương tràn để ta nè và hai chìa khăn ông chân nông buôn ông nâng miên ông nâng nơi lư à tông bay nông đai dùm nông và anh chị đăng chứ bà อาตมาทะลอบลือกิตนาลโยยนะโยมคลาสเตอร์มาขี้ปะบอดลูกขี้ตั้งปีปะบอดส่องกระเตียนบอลให้ขี้ให้โยกบาดโยกสายเฮาไอ้ตีนมนโลกจำเมามาเชิงตีนโยตั้งบาดลูกกันให้คอมตะคลุมโชว์จำกินมาดกอะไรเลยจำตัวละดอลเมาทั้งไงตรองมินนะบาดโซมเธอปะบอดไอ้น้องบาดไอ้น้องสายน้องนางโยตนาเลยบาดออกเลยผมเมียนยังได้ไอ้เมียนเนี่ยคลาสเตียนนี่มนโลกเตอร์ตะดอลกับลายสายยังชกไอ้อ่ะเรื่องตู้โทรศัพท์นั่งทำไมนั่งเมียนมวยยังได้ใช่ยังยังได้ปัญญาเวสมันได้ไอโฟนโดนลงหอยเต้าอันจดเปิลอันลบเลยอ่ะแกมีอะไรกินติงบ้างไอ้ลูกหอยอันนั่งเอาไอ้ตู้กระมอยสวยโยต์ไปดาวไอ้ตู้แต่ยังลบบัดอันนั่งมวยได้ไงมันนั่งเมียนที่เบาของยังได้ในวอดในปิงนั่งปัญต้าวิจาร์วิฮองซุยทะเลอ่ะนะเวียนบ้านไอโฟนบ้านจดเปิลนั่งจะลุยนาได้ให้เมียนคลาเตียตื้อเมียนคลาเตียตื้อดักตื้อปีเนี่ยประเดี๋ยวปุ่นตะดอลกับลายซ่าฉกสั้นตั้งอาจารย์นั่งเรียบสลาทอเตียอาจารย์องค์กิการทองนั่งเมียนไอสบู่ตึกทองเมียนโกนเจทองเมียนใบใสไอมาทองบ่พอนะกิปังไอลูกรออาจารย์ไอทองนั่งลูกคำรออาจารย์อาจารย์เปลี่ยนไปไอซ่าแต่วัดสบายขบันองค์กิเลือทกนั่งจำกิจเจ้าเตติงใสๆมามาซาบานซาดอกมุยซาติดมอชลูกเนียงประเดี๋ยวปุ่นตะเจขณีประดาเพราะแต่วิ่งจิตใจลุยกะปนังกูวิ่งมันตกตามครูนได้แบบบ้าอันอยู่เพราะอะไรกิดการเงินเช่นเชื่อเจ้าของนวิ่งในการลุยปนังกูมีเยอะได้อะไรเมื่อควายเมื่อใช้ลูกสั้นได้ยังไงเชื่อล้างได้อาจารย์นะเคยยังทำเอาขมาเกี่ยวกับมือเมาชราหน้าฉลุขณีเรื่องเธอบอลเธอตีนไอ้น้อยงานได้ควายประมาณประมาณใช้สั้นได้อาจารย์ก็เอาคลาลูกก็เอาคลาประมาณเชียงดอกมือเอาไอ้เต้เดี๋ยวจะส่งให้สั้นนะเอาไอ้เต้เติร์ดเลือกคอยประดาในโจรฟ้าเติร์ดบาดประดาวไอ้เต้อันนั้นผมเมียนจังได้ให้เมียนให้เมียนอันนั้นเนี่ยเจนบิดซามาเว้นลีแกตูดตัวมวยอามาเพิ่มเปิลเองมาดาปอกเลยมาโตมาโตดกเออมาโตดกกิตาดาวมวยท่าดักอยู่ตะหน้าอยู่ตะขังกินสวายดาปอกส่งใจลอยมาโตแถมติดควาเอากี่ดอกเมินติดไอ้ดักตูดตัวเลยมาโตนั่งให้กันตัวยังไม่ยอมพยายามเลยอยู่เลยแต่เอากี่จำตลอดเพี้ยงยังโยซองเวง
ไอ้เนี่ยมาโตทักบุษณ์ยี่กี่บ่าวอันตัวตัวนั่งวิทลายยังนั่งเดรออันโยตัวตัวเมื่อไหร่ไอ้อดอมเมินตะเกียดได้ชมก็ยืมมาโตนั่งกันนะแกตัวตัวนั่งไอ้เกียดได้ที่เต้าบาดประดาวิ่งเต้ายูเต้ายูเต้าบางแกตัวตัวนั่งเมื่อสัตว์ทองไอ้กระดาษมีเรื่องชราอันยังได้ตาไอ้คลาก็มาช่วยก่อสร้างวัววัดได้วัวแวงวัดได้อันนั้นเมียนตังเป็นในขนมกับปียื่นกระเตะโลกก็เมียนไงช่วยวัดได้ก่อสร้างวัดก่อสร้างไปเฮียช่วยย่อเชิงตะซอไปเนี่ยย่อเชียงไปเนี่ยปันเตมาเตมาเตมักใช้ลอยโลกปีเมินสั้นจะสร้างไอ้ดังอ่ะซองอ่ะไอ้โยมอ่ะซองมองเปิลซองแมนเตมาเตมาเตมักใช้แทนที่ปลาเมินหลังงิดดังอ่ะซองอ่ะหลังงิดมาซองแมนปลาเมินรถการรถจอดรถล้างอะไรเถิดดักเชื้อดักสิมองโยมาช่วยน้องกอสร้างนั่งเถิดจำนายคลังอะเถิดบองไอเกนเจนเจ้าไอไรชนุลอะไรควะใช้ลอยวอดมาเรียนสั้นไอตาดำมาวิ่งดังอะซองไอโลกท้ามันนึกไอเตียงตรอมเมื่อกี้ใช้กิทามัดน้ำมัดนั่งดึงเอ็กดังอะดึงเอ็กมองเปิลดังอะมองเปิลแล้วไอนามวยลอยกะนั่งก็โยมาช่วยวอดเชิงอะได้ที่เอาไปเอาที่เอาคิดใช้นั่งใช้แต่ตัวบัดเราตัวละไงนั่งอะได้มาวิ่งได้ชุบหมกติดนึกว่ามีมยังได้ละสอบยางไอ้ดอยยังการมันลือดอนเนี่ยน้องซาปทานเนี่ยลูกขออาเนี่ยลูกไอ้นั่งก็ดาวเรือจอเรือแล้วก็เอาลอยตะบัดยังได้ก็เมียนนะเบียเมียนชราเรื่องโยมให้ให้เมียนเนี่ยคลาสก็ทำเมาปีสตรอกเก้เมาปีอเมริกเมาปีแคนาดาไอ้จังที่ไปเข้าดอนเนี่ยแคนาดารอรอที่นั้นไปเมาที่กิซองกิจองโกซางจะได้มวยเนยบวชให้กิจูนมนุษย์ยืงนั่งไอ้ติงจัดใจใหญ่เอาดาติงนี่ติงนู้ไอ้เอาเรียบจอมซ่อมตึกซ่อมได้กลายอย่างเนี้ยเนี่ยคือคอมดาติงดาไอ้สอบแบบยางไอ้อ่ะซ่อมตังปีอาจาซ่อมตังปีได้ไอ้สมัยนัตพอลตึ้ประมูลไอ้วันนั่งยอตึ้ดักตึ้ดได้เนี่ยตึ้ดได้นอกบัตรตึ้คือเนี่ยชื่อรถกาเนี่ยเล่นชูบมกนั่นนั่งเฮาตึ้ให้เมาตะบองใส่บองคอโอนทอไอ้ดาวอยู่มวยคือมาตึ้ดคานฝึกกาอ่อนลิงจูนบานพี่เยอะสามสิบเยอะไงไงบ้านอะแต่บ่งตอนละติงจ่อติงลับเอายืงนั่งเชนลอยยืงสั้นนะจำมันติดเลยกิทะเลหมาก็พยายามมาตามคอยแค่แต่ชื่อเถอะอันนั้นเงียนปัญหาชราอันบ่ายจังไอ้ตอนเลือกลางประคนมาจ่าจังทันนั่งมันลุกพลายละวีได้ยืงประหยัดมวยได้เคยละอ้อไปจอบไปใจแต่หมดคราวสบอคราวรีไอ้มันลุกพลายขนาวมนุษย์ขนาวนั่งสมบสกุงสเกียงปลาชโรงนึ่งคางขนมสังคลายกับแอปแอมเตอร์เนี่ยพองไอเนื้อสายบานมนุษย์คลาหนังมกมือแล้วมันสนอมเนี่ยมกมันซ้อมซะโดยประคูกองไรได้ออมฉนังยังสำลังมือมาเพลิดโดยสังหาดอลมือแมนเทนต้องจ้องยับยิงอังกฤษเบิร์ดหรอกปนัดดอลตะปตีโลกสะอาดล่อนะเตยกลายโลกเมียนไอเอายังเขาเพลียมนั่งนะเมียนตะโครยเมียนตะเพลิดจะไอเลือกยอมมาด่าเอายังไงปั้นได้เบอร์สั้นยันโลกเลือกมาดักโลกเลือกดักมาชูน้อยโยมเนี่ยเตาแต่ปีศาเบอร์มันปีศาที่โลกหยดตกไว้แรงด่าไอ้จังอ่ะนะจงการโลกจัดละอ้อมนุคละมุกมุกขมายสบอลขมายให้เมื่อตื่นยิ่งสมได้มั่งมั่งมั่งโดยจิตขมิ้นขมิ้นเจ็ดนอไม่ได้ละมอกละมั่งละมอกละมั่งปั้นดำเนียนจัดอันนัดอโศกจานเจ็ดกึศมนุเจ็ดจุยขณียอซาบานมนุแบบนั้นคือสมได้แต่เลือดซอบร้อไอ้มนุแพร่ละเวียคือสมได้แต่เลือดจนปีละมนุษย์สอบบรอนั่งส่งใบรูปเรียงกายขมายกับขวากระแมนปันตะเจ็ดกิมมันเพิ่มเปิ่มบาปเกจดังคนตัวคอเต้ามันกระปีพอสมบัติมนุษย์แบบนั้นเกี่ยหาสอบบรอเกี่ยหามนุษย์พลายขนาวตะเจ็ดคางขนองวิบไอมจังบาลขยมกันนาลือจ่าจ่ากอดตำนาลปีเรืองเนี่ยพระจอนได้เนี่ยคล้ายลางทานสู้ไอ้เนี่ยเบาสลายนั่งเบาสลายมากโนจานจานคเนียนะเนี่ยคลาเกตาเนี่ยปราจอนได้ประเดี๋ยวสามพิเตียไอ้เนี่ยคลายนั่งมาสู้เนี่ยคลาเกตาเจ้าทานเจ้าปั้นยายไปอาใหญ่ไว้เนี่ยนะอาใหญ่ไว้ที่เบาสลายท่าเวียนเรื่องเมานั่งกิจเพอตำนาเตอทานสู้นั่งอาจ่าจ้ากิจเตอทานสู้ตะดอลกระดาลพลอยวิติจูบจมวยนั่งมนุกกระปงแต่ชื่อโป๊ะฉลองทะเลให้โยมสกอลฉลองทะเลอ่ะแม่นหัวตุกฉลองบานเนี่ยนะสำราโกนดอลจังตื้ออาจารย์นั่งกิสันนมัตถาชีมนุสอาสอมมากปันดดอลหาอุตื้อเอาช่วยพองช่วยพองอาจารย์ท่าตันเอายุกิบัตเวียทานสัวเติมตัวอันเกดิจังไปหยาบเติมสัวเติมนับเปียนบ้านเอาช่วยนายนี่เติร์ลอยดอลตื้อจังตื้อคว้าคอเมตานังขลุนเคยมนุนจังกลัวสังครัวกลัวสันน้อยไปคว้าเสียตันเนี่ยประมัดบุญเนี่ยใส่กับตันมาเติร์ลทานสัวเกได้คลายทานสู่อัศราพักไซน์กระตินเดย์เฮาดักสรามากระตินเดย์ดักสังเรศไซน์ใหญ่ตั้งบุญเนี่ยดาวตะติงตะเติงตะติงตะเติงมาพลอยเด้อ
อับเลยก็เธอตำราดาวมันเนี่ยไอ้ดาวบุญเนี่ยมันจะสู้เลยยังไงยังงานยังไงยังงานตื่นหักเป็นนั่งดาวแต่เป็ดดาวตัวนั้นจอมมามนุษย์เมนไตโพนั่งแสร่จะช่วยพองช่วยพองแต่เละกระตันสาตกไอ้มนุษย์นั่งมือมันยุ่งเลยสอกกันยันโดยจะเรื่องใส่มุกไอ้กับเมนกับมามควายขมายกับควายจังนะปนัดได้นักทางปปนเกปปนยืนไม่เกไม่ยืนโกนเกโกนยืนกายืนกายมองกับไม่ยืนปะบ้าได้ฮะเลยกินว่าเมียนโกนมาไปโดยจะมายืนได้ได้ให้ไปโดยจะปนยืนได้ได้ยืนจองเตทานซวยนะเจ้าคนนี้คนนี้ลำบากบานเตทานซัวหายเตช่วยคนนี้พองเตคนนี้ชื่อนะก็เนี่ยตั้งบุญนั่งเตช่วยคนนี้นั่งเตตอนละบานสมรจังเตให้กับบานพื้นตำนาเตจ่าปิดามนั่งกอดท่าเนี่ยตั้งบุญนั่งบานเตทานซัววิญญาจ้าอดบานเตทานซัวเตนรู้เตวิญดูขวัญทอเมตามันใจสันดาวอันนั้นจังบานท่านเนี่ยประมักแม่นกับปันตายกิมีนจัดละอ่อนได้เชิงกาคือคางคราวรูปเรียงอ่ะครอกสุดได้กาดมูมาเลยปันนัดดอลลาร์เปย์เมนเทนคือจีมันนุ่มมัดปลายเถอะปันนัดแม่นอาจารย์สกุลเยอะนะอาจารย์ขนมเรื่องนะนอหลกตาท่านดอลลาร์จ่าดอลลาร์ประมักลางก็ดอลทานสู้อัดเมนสระไปชมมาเวงตาก็ไปไทยมาอ่านะดังเรื่องได้เอาแต่จ่าดังไอ้เรื่องนั่งปัญหาธรรมะเรื่องธรรมะตัวธรรมะตัวเตสนาในกลายคือมวยตามหมดทะเลตัวขังการทะเลมีกงโยมคลายตำลางสราประตูกลายรวมบนมวยนั่งในตามหมดทะเลตักเล็กอหลิงพลอยตอนนั้นตักกัดตึงพลอยไอ้ธรรมะปัญญาตัวเตสนาตัวบนกี้ชิโมโตตัวนู้ไอ้ตักเล็กนั่งเตรมจิกแก่ไอ้เตรมพลอยตักเล็กเตรมพลอยนั่งเธอไม่ใช่แต่ตักโอโมโตตักเล็กโมโตบัดไอ้เด็กยิ่งดังเฟื่องไม่ไอ้ตุ๊กก็อัดมีนพอตักเล็กเบี้ยผมชัวกาลังแต่มาไงปีไงเล็กเพลียมั้งได้จังเวียนั่งหมดตักนั่งสมาโตหรือเจ้าเมียนปุ่มมักมาคร่อมเกี่ยวกับปงตะชาใส่กระดาวเกี่ยวกับปงตะชาใส่กระดาวไววงไอ้ไหวจังเวียทำไมดังเฟื่องมันจะเฉยชอมือแต่เกี่ยเคยเมื่อกี้แก่เนี่ยมือมาเกี่ยลูกมันเรื่องใส่ลูกนั่งฟองฉลองเกี่ยดาวมันเอาไปลูกนั่งเกี่ยยี่ยังตัวโดยดังสาบไปทุ่มคลันแบบมันใส่ยินนี่ประมาณทำไมจังเซอร์ได้แล้วพอทำไมอัดใบลงเงี้ยดาราเก่งยิ่งไปปอยมาทุ่มมาคลันนั่งได้ปะเจตรอมเด็กคนไอ้ฮาตูดซาพายเนี่ยมาจากบนอโยตุคลาเกอเอาอยู่บนคนไอ้วิ่งตามพลอยนอกคลาเกอท่านแจ้งเจ้าโยกโนโยตุมาตะตัวคลาเกอกัดแจ้งกัดเจ้าตัวสัวตุเตียนในเตียนนู่กัดเจ้ากัดล้างกัดเจ้ากัดล้างเสียตัวโยบอลมาเนี่ยนู่เก่งยิ่งมันแจ้งแต่ยี่ลื้อลื้อฮะหอยคลางคลางฮะใส่สะมือได้ก็เลือกก็เลือกจับโมโต้จุ่มบิ้งนมเนี่ยเลือกใส่โมโต้นั่งดาวกัดติดตะดอยตรอยมาคางเลยไอ้อาธรรมะเคยยังก็อาธรรมะดาวตามกรอยเกี้ยเวียงมาจมเฮียงเมาก็มอยไปชิลไปตักตรมน้ำเลือกตรมน้องตักตรมน้ำเลือกตรมน้องดันเลือกโต๊ะอัดเตยตักประมาณในสมองดอลล่ะตรอยมาคางเกี้ยที่บ้านมันนักเคยนั่นแหละเนี่ยพักแมนก็ปั้นได้มนุษย์จัดบ้อนขมายยื่นในยมจังนึกถึงขมายเมียนกาปั้นไล่ปะเกาลิงซอยไอ้คลาปั้นดอลล่ะจักเตยเชโรทอรออาโรบอนโรตินไหนละไอ้จังเนี่ยคลาก่อนเมียนติธากาสบายบ่ก่อนจังไอ้ปั้นจัดขนมก่อนเมียนจัดอันนัดอ่ะโซมนุษย์แบบนั้นก็เคยรอบโจจะสอบบาร์ได้จังสอบบาร์มันสำได้เลยรูปเรียงกายสำได้ถึงเลยตัดจัดล้อแจช่วยขนาดช่วยขนาดปูเปียล้อแจช่วยขนี้มนุษย์แบบนั้นชื่อมนุษย์แพร่ขนาวหอยปะก้นมาจ้าชื่อมนุษย์หลวีหรือมนุษย์ขนาวส่งตะตัวเลยจ้สาธุตะตัวลายอนุทัยปนอัดจังบานอคางหลวีโนเตจังบานอขนาวเรียปนัดดาวัสันจิจังบานขนาวต่อเลยยืนคอมประพฤติอ่อนบานโดยขนาวนะโยมโดยอนุทัยบานอธิบายจังบรูน่าอนุทัยมนุขนาวเจ้ามนุชรีวิญโนอนุทัยมนุยังไม่ได้เมื่อเตทอมายุบนั่งสัวแต่มนุนั่งไงเบอร์สันจิทอมายุบนั่งสัวแต่มนุอัธมังกาลปิตังเงียตะบุ๋งอัธมาโยมช่วยจำอัธมาอัธมาทับประเคนปังแอมลงมาทาเมียนในทับเบอร์อาธมาชงอลส้มสัววิ่งไอ้จังลูกตะตัวโยนโปร่งให้เบอร์อาธมามันสัวเต๋อบัวบอกกิทาขอหมอดขอกอไอ้ขอครูขอหมอดขอกอนั่งอันนั้นบัวบอกโลกประกายประกันโลกกันสารในพนมกองไรพ้องบัวบอกเมียนตานาการโลกไอ้เถื่ออาธมาหามปูให้ตึงกาดรวมรถขยานอาธมาเต๋อยี่โลกนี่ท่าตั้งเงี้ยท่าสัวไอ้วิ่งไอ้กับปงจองฉลอยมันเคยสัวไอ้ซ้อไอ้จองฉลอยมาดองไอ้จังก็มอยประคนมาจันตึงรงจำยุคยมกันนะสมสู่ประดายเจ็บประคนคลาไอ้แย่ไอ้นั่นสู่ขอนักบรุษกันก็มอยขยันเลยแบบวันตึงจำประคนจีอังมาจ่าเกท่ามนุษย์สวายตามนุษย์สวายมนุษย์แบบไม่สมในมนชลายมนุษย์สวายมนุษย์สวายมนุษย์จู
ตรอัดอนุทัยมนุสวายคือมนุกาดรูปอะไรก็มาอวยประบาขยมกันนาทายจอมมนุพลายสวายตามนุเอาไว้มนุโดยมันได้ทรงในมนปราบอ๋อมนุพลายสวายบ่มนุสวายมนุกาดรูปอนุทัยสกอลดอกปีมนุพลายสวายบันไดทาสวายนั้นวิจูปิโต้บันดอกตะเปียจักหรือก็ตุ้มตะพายสู่ชันนมองเจ้าบ้านในธรรมมนุษย์พลายสวายนั่งปีโต้นั่งคอยยิงสตาเป้ดอลเปียทงตื้อเจ็ดดังคอกดังตื้อดังคนมาได้อยู่ปุ๊บดังทอดังอาเจ็ดแบบปลิดละอ้อตรายข้อมนุษย์ไทยตรายประกันปันตุปีเลียนกะละอันนั่งขนมปลายกิฮาวธาตะเมาโจเตปรายโนมนุษย์เจนปีตีเงินมากันตีพลื้อการพิดามมองเงินเงินงงดังตรึงดังคอยดอลปีมาจากตุ่มตื้อบานดังเพื่อละองเก่งไอเจ้าเพื่อบอลสันตีนอปกรณ์นะชอบมนุษย์มวยตีดมนุษย์อันงงซานมนุษย์อันงงอ่ะไม่ได้ปกรณ์ไม่จะสมในมนชลาวอีสบู่มนุษย์ไหมมนุษย์เจ้าอ๋อซะดอลอันงงซานเนี่ยโยมอันงงซานหยิบโยมกอเลยอันนั้นสล้อชงันเนี่ยป่ะฮะเอ้ยอันนั้นไงอันงงเนี่ยโยมสลอปหาวิชงานเนี่ยอนุงสายนั้นเวียยืนปราบประบานอ่ะปีนักใจเย่ดอลจัดตื้นชันเลยกายเลยบานแต่ถึงแต่ดอกชนังไปจัดตื้นกูโยกรอบดีใจตื้นให้บ่อสบอใจตื้นดอกชนังอันนั้นละอ้อปีชนังยืนขมายเลยจัดปีจะนอนมุนจงจัดอ่ะอันจังอนุงสายนั้นมันรู้ว่าอนุงสายบันไดทางกาปีขมายนั้นกรอนบ่าเจ็ดดังจัดดังตุ้มดังมาได้ดังปุ๊บดอลเปรียงทงเตอร์เรียงเจ็ดดังเรียงครอนบ้าเวเตอร์เจียกเตยกเตอร์อวดอ่างดาวปืนตรุงถักเกมเจ็ดดอลครูในจังตึ้งเวเตอร์โจลึกน้องอามนุษย์อันงงสายเนี่ยปันดังเถิดดังคอยบอกสายปันนั้นควักประมาณเอาอันุไทยช่วยมามือส่งนิมนต์เจียบเบอร์บอกสายจังสันเอาอันุไทยช่วยท้องที่ปะกินนี่ปะกินนู่นเองได้ไรอันุไทยจะช่วยซ้อสมบัติบานบนบานเตียนในกรมดาลหากอนุทายช่วยได้โดยกิทาโจปริสัตสหายโรอมเปียวมนุษย์งบจุ่มดอลบานสกอตะขมงปูนขนองกอดชันมันในอายเงียร์อาจจะให้คิดช่วยพ้องเลยประกันมาจ้ามันไอ้ที่จองไอ้พยมกันนาไทม์บุจองไทม์จังสมไอ้ประกันมาจ้าตื่นนะก็กิทามไอ้ละหูบุทาตื่นกับปงชนะไอ้กิทามจัดดอลปูสัตบดาวบดาจีลานตื่นเป็นยังไอ้กิทามไอ้พอดเป็นยาวอยู่มองได้มนุษย์นั่งไอ้มนุษย์หนุ่มหนุ่มใช้กิโลก้าวไปชงันดอลลาร์ไปตุ้มกิโลอัดก้าวอันนั่งเมียนในทานในปิคเมงจังชีมนุษย์หล่อใจสดับมาสดับเออดอลลาร์ไปทมแล้วใบกำนัดเซงแสบกบข้อโดยจะชีตสตรึงแต่ดาวแสบกบจมวยหนึ่งตีแบบตัวไอ้ตัวทุบบาปมาทุบบาปเออระหดเยอะเออครูนไอ้คือประบาดปมปีศาจแต่ดักกบเงินตัวละสลับไอ้จังนะจังเอาบ้านขนมปลายกิฮาวธาตะแม่ตะเมาโจเตปรายโนโจเตตะเมะปรายโนปิดดามพลื้อปนไปเจงพี่พลื้อมากันตีเงินเงิดอปกรณ์นะปกรณ์มาจ้าส้มเอาอย่ารกอะไรเนี่ยตามาจ้าตึกมาจ้าได้บารมีวัดเมาใบใบไทยระซาปกรณ์มาจ้าอองนั้งบัวหอยละโฮดก็มาเอาสักไอซ้อไอบัวรอจีดชาปานเปลี่ยนจ้าเตยมันไม่เบื่อขยงกันนานเลยรู้จังบัวบัวเย่เย่ฉละรูปมวยตบทวายกลมประกันจะอังมาจ้าชงอลมวยเตี้ยมนุษย์ละห้องมนุษย์ละห้องมนุษย์ไม่ได้สมนิมนต์ปราบอีสบู่นะมนุษย์ละห้องเตี้ยนะละห้องละห้องไอ้อนุทัยละห้องไอ้ก็ได้เอาแต่ละห้องละห้องโอ้บนในมุกกดยงกันน้ำมีละห้องบุญปราบตายก็ได้อะละห้องเก็บเปรียบเทียบเตือนมนุษย์ละห้องนั้นปาหัดบานเลยละห้องมีมีนจ้อนะโยมเอาแต่โยไอ้แต่ปั๊บเบี้ยชัดเจนจัวร้ายปั๊บปั๊บเจนจัวร้ายอันจังมนุษย์ละห้องนั้นบันไดท่าจัดนั้นมันงุนเองเอาแต่ยัยปั๊บเอียงอ่ะตื้อจัดมันสวบตามทิศดังแต่เธอใบบุญได้ใบบุญกับเพียงไอ้ยังเต็งอันนั้นจังอันนั้นตรายข้อมนุษย์ปัญจังไอ้อนุทัยบอกตรายบานปนังอนุทัยช่วยดีละเป็นคนยอมมาจ้าเด็กคนมาจ้าสลันละห้องได้หรืออ่อนละห้องจะล้มจะลายยังไงบ้านดำหมกกดตกฉันเบอร์จังเมนนะประคนมาจ้ามนุษย์ละห้องอ่ะ
ละห้องการนาคือปะวิจัยชัวมนุษย์นาเดินลูกน้องโลกกระท้อแก่หายมนุษย์ชัวละห้องแก่หายท่ากันสลดบอลจานนะครูนการนะจ๊ะปะงาปะงาก็นะก้มยัยได้ปะเลื่อนลวนติดประกันรอเรื่องเพลียมประกายฉับประกันฉับคังฉับมัวมาไอ้เบอร์นาไปโจวิญโยยี่ปีโจโจเอาไอ้อไปครูนนะอันนั้นก็ทานเนี่ยเดินลูกน้องโลกกระท้อแก่หายมนุษย์ละห้องโดยละห้องตะกี้ปะวิจัยชัวจังได้อ๋อปกนนะปกนมาจ้าสมนัวจองกลายพิยมกนาขนงระยะปีนั่งมีนนักเคยมนุษย์ปีแบบตีจองสัวปัดได้ยี่ปกนตีตีจอมมนุษย์กับใบมนุษย์หามัดยามนุษย์ตีตุยมนุษย์หามัดได้สมนิมนต์ปราบมนุษย์กับใบมนุษย์ตีตุยยันมาตีได้โยมมนุษย์กับใบนั่งบ้านมนุษย์นั่งเห็นขมายเลยไอ้ก็ยังไม่เจอมนุษย์ตีตุยโดยยิมได้มันได้ดังไอ้อนุไทยมันลุกกับใบมันลุกจีตุยอดดังได้มันลุกจีตุยยังไม่อยู่จะลองตามไปย้อมเป็นตุ้งโซนโว้ยอันนั้นตอนสงัดสงัดเรามาจ่าเอ้ยสับสับจุยมาพอใจที่รอยเคลียร์มันลุกกับใบอดดังมันลุกจีตุยก็อดดังได้อดดังให้อนุทัยมนุษย์ปีประเภทนั้นมันดังเกี่ยมในยามไม่ใช่จังอนุทัยช่วยพ่อสาธุสาธุสาธุกรุบใบดองโปรยจำเล่าฉลอยปีรัวขบขบายเป๊กท่าอดดังอดดังให้อนุทัยช่วยพ่อมนุษย์กับใบมนุษย์นาแต่บกเชลงูตักเชลเบาขาดาวขบายเกี่ยทมขมิขมิอย่างนั้นหายมนุษย์กับใบไอ้จ้าจ้าเดินหายแต่กับใบกับใบอย่างกับคลันมันแต่กับใบตะกุ่มใช้งูมกกุ่มใช้ลบกุ่มใช้เลียงอย่างนั้นข่าวอาปีเป็นไงมตอนมาแข่มตอนบอกมาลองอย่างนั้นดาวมากระบายกระทมไม่ให้ส้มนั่งเชื่อแล้วขี้เชี่ยทีอันนั้นมนุษย์กับใบแย่ให้ดาวมนุษย์ซีชราอดใส่กระไอ้มใส่กระจังกระตุ้มไม่เอาจะปฏิบัติบามยอดบามยอดแก่หามนุษย์ชูให้ดาวดาวมนุษย์นารอซีแต่ยกแก่หาติดตุยคนติดตุยไปรอซีแต่ยกไปเนี่ยคลาดไงมันจะเชื่อรอซีแต่ยกแก่ทาธรรมะติดตุยได้พออาตมาตมอมไปดอลวัดเวงยบยบพอคลายกระตังปุ๋ยติตุยมาดาราที่ติยบอาตมาตาตาปตะตังไปพลื้มไม่พนไปชงายมันมาดอลยบพอพนังแจเรื่องติตุยเรื่องเมียมเรื่องคลายสระเรื่องไข่นังชนก้าวที่เปรียบเทียบเตือนเนี่ยโรซีตุยจะรัดได้โรซีสงัดพอยบยังงัดกินมือมเคยอย่างนั้นโรซีเละกำบังกิหายแต่ปุ๋ยโรซียบได้ไอ้ยบคลาก็เวลาอ้อได้เมนทายบสตาร์เคราะห์ได้รีไอมนุษย์ชีมนุษย์ชีเกมันเอาทรัพย์มนุษย์ชีเต้ในขนมฉบับกรมหามพัดได้มนุษย์ชีดำชีเป็ดดอกแต่เลือดดำทนาวหรือก็ดำเชินนะวิปังเลือดดำเชินนั่งตีบมพอดวิจะหรือรวบรัดดำเชินนั่งสลับคลุนแต่เต้นายโยมะดำชีดอกเลือดดำทนาวตีบมพอดวิรวบรัดดำทนาวนั่งสลับย่อแต่ชีวิตเบียมวยยางนามันยืนแต่ตัวมนุษย์คลามาสนะในชีมวยจอมจินนอมจึงไรโจเตะก็เมียนได้แต่ตัวมนุษย์ได้มันละอ้อยมันเลยจีมวยทั่วยังหันหายเกชมัวกัดติยุจินิกแต่ตัวมนุษย์มันละอ้อยมันเลยจีมวยโดยรองทมอปะก็เมียนโดยย่อจ่อพนึกมาทะเบียนเคลียก็เมียนเวียบบ้าไอจังนะมนุษย์คลาตื้อยังคอมตีปังคอมช่วยหายฉลองจำลองพอกดอลดอลก็ดอลตร้อยซอยกูดได้ยังคอมปะดอปะดาลเอาเรียนเอาโซดเอาเมียนจำแนกเอาใช้ดังดอลเปลือกบานใช้ดังยังก็ไปเตะไว้จ้ะเกลียงเอาปืนเกลียงอาชงก์เกลมลกุลยืนก็เมียนได้จังเนี่ยคลาตึกพเนตึกสบายชานปีพรแต่กาช่วยมนุษย์ปันแต่เนี่ยเมียนเสถียรจัดบอลตุกไปจูบเรื่องหายยังนาคนนู้แต่คอมทเวมปืนหล่อประปันแต่ประพุทธเอายืนเวียจ้าบาปมัดก็มอยแซบกบบาปมัดจังยังสังเกตเมื่อละตะจะรักระบอมนุษย์ห้องอัตมาชงอลเจชงอลมนุษย์ไม่จำนวนกอดทลอบเมียนบอดปีศาจเรื่อยให้ปันนักกอดนู้แต่มันเรียงอปมาถ้ากอดเตยกิบอกรอบเหมือนชิเนี่ยจังกอดเธอไอ้กอดเธอไอ้กอดกันหรือกอดปฏิบัติกรรมวิธีไอ้วายนาในมวยเตยกิบอกเตยจังบอกเกหรือกอดจูบอปสานจังรอบเหมือนชิเนี่ยจูบปราชัยละหดจังเงินเลือกกล่าวเทียดนู้แต่กอดปะทอยเธอตีดอาตามโยบอลละธรรมาเนื้อเป็นนายยังสำราญเจ็ดคลุนยังเตยไปเจ็ดตะข้อเลือกกล่าวยังก้มสำราญเจ็ดคลุนยังยังดาวสัวจะตุ่มสัวเนี่ยเมียนบอดปีศาจตายังเตยเธออย่างนาព្រោះយើងសង្កត់ថាកំណត់យើងមកតែអត់ហើយព្រោះយើងនឹងមិនចាញ់បោកគេញយហើយយើងនឹងជឿគេទៅសម្រាប់ចិត្តខុសបើអញ្ចឹងទៀមទាឲ្យយើងនឹងស្វែងរកបទពិសោធន៍សួរមតិពីអ្នកដទៃផងដែរអ
ันนี้ไอ้จังให้ดาไปชี้เวียงกับมอยแสบกบจมมนุษย์ชีได้ยืนคอมช่วยให้ที่บัมพอดสำลับยืนเว้นโดยเปียถัดดอลตราวิสาวิกุลหรือก็โดยกระเปือระมลกุลจังนะอันยืนยมดังไอ้เรื่องกระเปือระมลกุลตาหนังเรื่องนี้เตียนขนมขมายยืนนั่นนะตาหนังกัดดักบานกัดบ่อเตะเตะเคยกระเปือไปเคลียมสบายในกระดาลเวียนแล้วไอ้ก้อนเอาคอมดักโยกระเปือนั่งจะดักตะเอาอันนั้นกระเปือนั่งไปเคลียมดักตะบานตะเมียนกำลังกระเปือนั่งไปจ้องซีตานั่งเวียนใหญ่แจ่บานจังเต๋อบานจะดามชีริเต๋อดอกเลยดามเท้าตีบมพอดวิ่งงอดดามเท้าให้ยืนมือมันดูแบบนั่งโดยปีชนนอนเปรี้ยเนียงเมียกันทียีเนาะเนียงเมียกันทียีสะอาดโอ้สะอาดสะอาดดักเกี่ยมองเนียงเมียกันทียีสะอาดมันดูยืนอะไรก็ขวานเคยสบอลซ้อนละมอมละมอมยังเท้าโอ้ใส่หลังเพลือโล่งปันตามปัดยบแต่เงินได้เนียงเมียก่อนในเยยบแต่พลื้นปั่นเป๊ะจ้ะที่จะนอนเปรี้ยนเมียนมันอุพลื้นปั่นนั่งดอลลาร์สะอาดเป็นยานามาแต่ดังก็มาเอาได้มันใช้เอาซะเออมาเอานั่งกับนายเนี่ยดอลล่ะเออเนาะเออนั่งกอดดาดาที่เคยเปรี้ยนเนี่ยบุญนี่สะอาดอ่ะเบื่อเอาโกนอันพายจีบานซ่อมขณีจะมวยโกนอันนึกท่าโกนโกนอันเราจะตะคอดเปรี้ยนแน่เนี่ยบุญนั่งนั่งสั่นเลยยังเลือกโกนเอาก็ตัดที่ในจำนั่งยังเลือกคนเอาในจำมายังไปหาคนตอนเสียติดแผลปนใหญ่เวียใหญ่เวียคุณยมรอพระใดไอ้คนยังบาดได้แม่นไอ้แม่นสาระไปคนยังได้ซ่อมขณีมองต่อไอ้คนนั่งดักท่าโยกมรองพกามาไอ้หาวคนนั่งก็มาแม่นั่งก็มามาดอสเสียแต่บาดฮิ้วตนาบาดเอาจำตนั่งมันอย่าเลยตนาบาดรอจะรอแรงมันเคยปองตกสนามเชิงมวยใหญ่จะมาได้ก็เลยเคยใหญ่ต้องเช็คตีจะนับก่อนเคยสนามเชิงไอ้เวียมนุษย์นั่งกินมันโยโกนยืนที่สนามเชียงมนุษย์นี่ออกกันเลยเอวีออกกันเลยให้มนุษย์นั่งมนุษย์เพราะเขาตัดจมในดอลมอสในแต่ปีไอ้กรมแต่สมองเชิญที่โดยสักคลาใช่ไหมแต่เก็บจอกจมในวิแต่ปีให้มนุษย์เพราะกรมแต่ไพ่เอาแต่เคยที่ยังโกลาอย่ารอเจอเราล้างเคยแมนเคยบองในความนามเชิญนู้นในแต่แน่ซอกในแต่แน่ซอกเคยไงมอสสักมอสสักมอสยังเลือกโกนเอายังเลือกโกนเอาฟองเธอตำดังจังกินโกยจ้ำฟองสมดายทอมปองสำแดงทอนเลือกปีรูปเรียงกายสันเตห้ารูปเรียงกายโปเตสอยรูปกันนัดแทงที่สมบกในรูปรูปรูปกลายปะพังกุนนังจิระบอกปกพอยเตวิงตะเตในขนมคลุนมนุยงนั่งเมียนตะเกาเชียงแปดสปูดนะโยมบุญโยมมันเชื่อแต่อ้อยแปดฉลองมือละขนมบวบเวียนขนมปะตังขนมเชียงขนมช่างยังก็เมียนตะเกาได้ไอ้จังขนมคลุนมนุยงเมียนเมรุกชราผมพอดแต่กาเจนจะไปขนมคลุนมนุยงมาไอ้จังเตยส่งไปยังโฮบนะบ่โจลเตยชิงอันแบบปั่นนาก็ได้ยี่ปีเจนจะลบมาเว้นอดแดนละอโดยอังกาโจลเตยเด้ไอ้โยมจะนำเมื่อเจนทำอะไรนะก็รอละบ่ายจังไอ้ขอนจะเบียมเบียมขนมมอดมาถึงทุกเชียมาไปเจาะเกินกี่รถรอนได้กี่อัดหูแพ้จังคลุนยังไปอดสะอาดอดละอส่งไปแต่ละอมาเพลตเตยตีบัมพอดไปเตยจีเนื้อเตยจีแกลเตยจีไอซอบยังไม่เห็นเออยีตาสตับทอจุเมนเทนบานจุลทอสมรักดอลนาคีหรือมองโยมยีปีโกนนี่ชงจามชงกับน้องคังเปรียมองใสอันสะอาดดักเกมมาสก็มาทานออนอักรอจึงเกยคังนะคังเปรียนะดอลคังเปจึงเต้ยีตาดังสมรักอนาคีก่อนเลยในเปียให้ก่อนเต้บูตั้งปีเนี่ยยีตาโยโกนเต้เอาในจมูกอับปุกมีอับปุกมีเนาะเคยโกนนังสะอาดจะถวายสตายเต้นังบานรวมโยจะถวายสตายเต้ตนเอาจมูกสตาร์เนียงนังบานตนเอาอาศัยจมูกนังเนียงสามาวันไตตะจูลเกตตะประมูลปะปุ่มมาเชียเปรียเทียนโยมประมูลปะปุ่มเชียเปรียมันตะปนอเทียนเนื้อจมูกเนียงสามาวันไตเคยเนียงนังเองกรุบโบเชียเปรียดับพอเตสนาทวยชิงฮันทวยบังเรอเปรียเนียงนังจองกับนมเกนังตะดดประสาทดดเวียนเมียนเกแช่งอบอ้อมมนุมาสันทักโยมกันได้กรรมเปลี่ยนเนียงนังตีบังพอดสตาร์โยเนียงนังมากัดสัตอังอ้อยมังไงมาดมอังใส่ครูนไอ้ยังหกครูนไอ้มังไงมาดมมังไงมาดมตอนละสลับอันนั้นมาพี่ไอ้แค่ได้แต่ในชีวกรรมเกี่ยตีบุพเพตเอาเกี่ยสลับยางเวตันีอันนั้นห้อยมนุชรีประคนมาจ้าจังบานเจโกนนะนะโกนนาเด็กกาดลางมาห้อยถวยอ้อยแม่เออตักเนยถวยอ้อยแม่เออลำบากบัดกาดมาที่กรมกาดมาไอ้บุญยังบานจำกอดกาดมาถวยอ้อยประบาบานเจกิธาโกนเด็กกาดมาห้อยถวยบาปแม่เออชีมนุษย์มันดังคนโกนนังเวียนเชียงโกนได้มันตอนกาดติดหรือก็โกนกาดห้อยสลับติดอ่ะโกนกาดมาห้อยสลับขอนบายเชียงโกนกาดมาเนื้อรู้ปัญถวยบาปแม่เออใช่จังบานเจโกนบกการมาให้เจโกนละอ้อประกอบโดยทอกัตติยูก็มอยแม่เออหนึ่งกอดทะเลกัตติยู
ลำบากโดยสายยืงปลวกก้อนเปรียบโดยจิตดำทนายยืงเปรียบโดยจิตชีมาชีโรจิมวยหมายเออนางไอโกนาได้ละอ๋อคือโกนเมียนพอกัดติยูมันเพื่อจิตโกนชีตีน่าอ่องไม่เชื่อส่งชีบสาธุชีบเฮยบรูกบอกกบายอ๋อโกนาหนุไทยเลยเพลียดอกโกนาโยมไอ้เจ้าโกนนังเตี้ยตามเมียนประมาณเตื้อหนุไทยส่งนิมนต์รอเจ้าโยมกนันดามเมียนโกนนี่ไม่ดังสัวโยมยืดเต้ยคลาโกนบุญคลาโกนพรำคลาโกนผมมวยมันดังสัวโกนปีนาส่งนิมนต์สัวมาดองตีเอสัวโกนปีนาสัวโกนตั้งอ้อตั้งโกนโยมมาจับบ่นตั้งโกนโยมโจรวมจังอ่ะในขนมทอในเปรียสมาสัมปุตปองสมใดอย่างปีโกนนั้งตาโกนนั้งเมียนประมาณได้อนุทายสมรตนิยบอสายสลายสะละบองโกนเมียนใบตรหรือข้อส่งนิมนต์สาธุมันดังเตยมันดังคอยรอบโลมือตาใบนุชมูหะใบคลาสโซนิมนรอบมันดังชมูเต้นเนี่ยคลาชมูมายชมูมกชมูสกชมูสาวมขยมกนามันดังแน่ปันดังถ้าโกนเมียนใบนั่งคือโกนเพราะมวยโกนใส่มวยโกนตื่นมวยสมชีพสาธุเตยได้ปันมันตอนจอมดีจังบังจังดังอัมพีชมูเซยแต่กงเซยเทียดกลายอัมพีชมูนั่งแต่ชมูหวายได้ปิดประกาศน้องทอเปรียบปตรงสมัยยานุท้ายโซบอสไลรอบจึงเกรประกันไม่จ้ากงเมียนประมาณเกรนเมียนจึงเกรเมียนประนองได้สมนิมนต์โอ้เบิดรอบจึงเกรบานในธรรมตะบอบุญปีกูไอจบบูนน้อยชมูหะใบคลาดได้เตืออนุท้ายสมบอสไรอันตะเจียมวยเคตะเจียมวยตินกะมวยอันเตเวสกะมวยชมูหินจังไอสมชีพตะมันชีพเบอร์ชลาวหินจังอันตะเจียเคตะเจียตินกะสมนิมนชีพอันชีพเตตาโกนตังอ้อนังมีนในอย่างไม่ตั้งปีอันตะเจียเคตะเจียตินกะอันเตเวสกะไอน้องอนุท้ายสมอธิบายบอกสายมือให้ไอ้บางจีบมีนกงประเพณีจะอย่างนี้ขอบเคลียอย่างน้าสมารตนีเบิ้งยัยปิโกวิ่งนั่งขยมกันนานั่งบอบอดอะไรเนี่ยอ่างตะลุกเนี่ยบอโกมันก็ได้ก็ตะไวไอ้ฉลองขาดมวยตะขาดมวยส่วนโยมมามัดโยมอ่ะเตะโกขาดน้าบอบานชงายจริงกี่ขาดน้าได้บอบานชงายจริงกี่โยมปงชนังบอดักไอบอดักฉนังกูกับปงฉนังไอเจ้ากูขาดหน้าเจ็บแปะสบายจืงปงฉนังตีดจังอางตะบอกูบอดอลายนี่บอบอมชบโดยถาธรรมาชีกูเว้นกึศตะปีบอวัยบ่มเบาตั้งอภิโจนนำเมาวัยสับละโหดอัดดังไอติดเจตกูบาดจืงโดนละไอกูนั่งตะวัยคลังเป็นนั่งแพ้ตะกุนจีอองมาเจ้าโกนมวนยางนั้นตีมวยอัดแต่เชี่ยโกนกายปีโคลนยืงตีปีตินนะกะโกนได้ยืงซ้อมเกมอนจำหรือก็โกนเกอ้อยตีใบนั้นเกอ้ายถ้าเคตแต่เชี่ยโกนได้ในขนมจุ่มนกแค่จุ่มนกได้นองกากรุบกรองระบอยืงโดยจิตลงเมฆมลงเมตรอกยืงจีโกนใจระบอลงเมฆมโกนใจระบอลงเมตรอกในขนมจุ่มนกสตรอกเตรียงยังเตยไอตีบุญนอันเตวสกัดคือโกนซะนานามาเรียนไปยืงเต้ยังจะตกโดยโกนได้อาตมาลือเปลี่ยนเนี่ยครูเนี่ยครูกอดหายโกนซะตัวประหะเออโกนก็ยันนะโกนเราได้ตาโกนง่ายอันเตวสกัดรีไออาตเชียโกนการปิดครูนั่งเวียนเมียนใบเกี่ยห้าท่าอนุจิตตะบดอาเตจิตตะบดอาเวะจิตตะบดอนุจิตตะบดโกนได้อันทั่วตุ่มล้อตามเมียนดาใบดาอันนั้นเวออนซาวเชียงเมียนดาไปดาปันตามไม่เออทัวซัลโกนทัวซัลไม่เออทัวเตียนตามทัวเตียนได้ไอ้โกนมาแบกเตี้ยอเตจิตบดอันนั้นปะซาวเชียงเมียนดาไปดาเตียนแม่ตอนโจซัลโกนแจ็ดักนอมไม่ทัวซัลแม่มันจ้องเธอบดดักนอมไม่ทัวบอลเตียนไอ้จำนายอมวยเตี้ยอาเวจิตบดโกนออนบมพอดบานทัวบอลทัวเตียนลอยแม่ที่ส่งแต่แม่กลมตกลอยไปเรือบานะส่วนส่งลอยตกบานโกนจำเป็นส่งลอยตกทัวบอลโกนมาโยปังเฮาเตี้ยท้องกลมดังได้ไอ้เบอร์มันจังไอ้แม่เออแหละกันติยุเขาชมูมกมดดาวซาโกนอ่ะจองคราวนั่งได้นี่โกนเมนใบประเภทระบอมนุษย์ส่งนิมนต์ตะตูลสาธุประเดศนังส่งตะตูลให้อนุไทยจังรักอนุไทยอธิบายบอสายมกขนมเป็นนี่โกนโปรสไรได้ประรุภเบอร์บอลนั่งจองเกี่ยโกนละอ้อเตจีเตบอดคือโกนประกอบแต่ดอยกตัญญูกตเวทิตาทอบานเพื่อบอลจำรังประจนจูนโลกเนี่ยเมียนก้นได้เมียนชีวิตรวมในอ
อนุทายขยมกนาชงอมไตเตียธาจอบกนละอได้คอมเฟอร์บนจมเฮินประจนจูนไม่จูนเอิงตาปีธาจมรังประจนนังบานในสิกได้ธาไม่ได้อนุทายบานในธาโกนโกนนังจองเฟอร์ไอไม่เอิงนังเมียนอายุแวงก็มาเอาฉับสลับในเยี่ยมลบโกนเจ้าจองไอไม่เอิงรัวบานยูส่งนิมนต์ครีบสาธุบ่จังกูนปรสไรนึงจองไอ้กวดรูบานยูจ้อบ่จองไอ้กวดรูบานยูเพื่อจังตาอยู่แม่ในก็อย่างไม่อนุทายสมนิมนต์บอกสไรแม่สมชีพสาธุไอ้จ้อบ่แม่ตากูเพื่อระเบียบไม่คลาดดังไปไอ้แม่บานเวสมชลาวิเพื่อตามระเบียบโดยกิกระปองเพื่อนังไอ้คือตีมวยเกี่ยหาธาชีวิตมหากชีวิตมหากรรมนตรองโกนจักดักบอสบ็อกซ์รอยตะกอดจุบเลียงชีวิตกอดไอตีปีแถวทายุวัฒนะกัจอายุวัฒนะกรรมนตรองนิมนต์ประซองมาจำรานเปรียบประรัดไอกอดสดับอันนั้นบานอายุเว้ยในซาบานสดับเปรียบประรัดทวายล้วนโจจีโกนเสาะเปรียขมอยเปรียนาจงมอบินเบียนกุลเลนเฮียนได้ครูแม่เออยังจีโกนเสาะเปรียหายไอ้จำในตีใบอนุปติณนะก็จะอนุปติณนะกรรมอายุเว้นดาวิซายังถือบอลออฟสตอปขี่มวยยังเอาระบบดำใบกีรู้บ้านยังรู้ได้เอาใบเอาตึกเอานมจำในเครื่องประชัยบุญตะซองโยตะปลาตะรู้โยมเย็ดโฮตะรู้จังให้บ้านจีเนะมาจับบอลนั้นตะบานอันในซองถือเอาชีวิตนั้นเว้นได้อันนั้นใบนั้นไอ้คือถือบอลออฟสตอปขี่มวยจะตีจองกราวนั้นคือกีกำปองถือจำรานประชนคือจังไอ้สมชีพสาธุชีพไทจอมดาวบาสันเจียงฟืนจังไฮบานสมรัตเตจิบนกศลมุ่ยเมียดาไปดาบอยบานบนกศลคือบานอายุเวนันไฮจอมจำในกองโปรสไรวิ้งได้เมียนทอกระตันยูกระตะเวตีจังเตยบนกศลตอบหมอบานอานิสงระเบียบไม่ได้อนุทายตบอสไรเจตบอไอสไรละหูเอาปกุลมาจ่ายบอกูไงเนี่ยดอลาเบิ่งยีตือนั่งทลอบเนี่ยกระปงชนังปะกายบอโกดอลบอโกพนมปิ้งบอลมันดอลโกกระปงชนังไงโยมเย็ดปุตตะบอระสัตได้ซ่วมแจชบซอกซาดิกาโจเด็กใส่โจตนงขมมโจปะเกลงไงยีตาตนงจะจอกเชื่องไงปีเข่าซองยืงตนงจะจอกจะแก่จอกจะกงไงไอเนี่ยจองรอมวงมาแล้วกีกระปงตะเสือจะแก่ฮะไปยืงในตะไปแช่ผมไปชบตัวยกสมานนะแต่ยีอย่าลางตะบัดอดเนี่ยยังกันอย่าละไรปกติมาจากขยมกันนาส่วนติดไปชอบก็มาจากขยมกันนามันส่วนซอกบอกขยาวขยมกันนาจำเหินไปจนในตีมวยขยมกันนาท่าดักบอสบ็อกซ์รอยตึกจุบเลียงชีวิตกอดชอบเวียกลายรอยตึกนั่งเอาไปยังมันดักบอสบ็อกที่ยังโยตึกประตูตึกตัวแบบไม่ให้เบอร์สัญญาณเข้าไปตะเล่มใส่ก็จะดักตะเล่ตัวไม่ดีกว่าโยตะเพียงโยตะสระตึนดงตัวยางไม่บานจะกิจจำบัดเพื่อกลายรอยตึกดักเกรดักเชียงมากลายคลาดเพื่อบอสบ็อกเพื่อสลอมไม่ดักกอดที่นอมันบันจะด่านจองไม่ก็มันโยกอดตึกประตูตึกสมนิมนต์ปรับอีชงอจอมกะไลละอ้ออยู่บันจะเจอโยกอดตึกดักประตูตึกปีพรุ่งน้องกรรมวิธีบอลนี้ยืนจองเลือกตำกลางตำลางก้นระบอกเมียดาไปดานั่งอ้อยบันละอ้อสร้อยจักนั่งบันในทายยืนจุ่มเรียอุปตรุภัยอันตรายหรือก็ปีสมใดได้กวาดบานฟื้นมาเลือยืงการกนฟื้นปรสไรนักบานฟื้นมาเลือเมียตาใบดานั้งให้กวาดนั้งคอมเลียงจุ่มเรียจึงจำยืงตั้งปีโตระหดมาดอลปันนะอะไรนี้กนปรสไรบานปรุฟื้นบอลนั้งดักกวาดเลียงในเลือบอกบอกนั้งบานในทาตอบสนองสองคนเลียงจุ่มเรียอำเภอบาปต่างอ้อได้ทรมีนผิวมนมอกนั้งไอเอาเจริญสละบานสิกได้ศพโยมกะนาบอกสายปันเนสซอลประมาณเอาอนุไทยช่วยบำเพ็ญช่วยบำเพ็ญตีอภกุลนะชันซอลายกีโยมยึดพุทธบอระสัตว์ต่างลายบอสบอกชีตำนางทานสู้อะเครหรือก็เชิงมาหรือก็สลอมนั่งชีตำนางทานสู้โกนใจไฮไม่เอ็ดดัลเลอร์สลอมดัลเลอร์บอสบอกเมียนในทาโกนใจเลือกไม่เอ็ดดัลไปทานสู้ข้างตะไกข้างกระโปรยยังในยมหายบนนั่งทาสามัญญีปิไซอาปิไซไม่เออคือกาปรอปรุมสลบสลบเลือกตำกายองค์กอดดักตะทานสู้จะตะเตจจะตะเลือกกอดเมียนในทายกอดตะตัวเพื่อตะเจตะจุ่มปีโกนช่างดอกดอยสบู่ก็อบเมียนในทะเลียงจุ่มเรียมปืนบาบคลันจ้าคลันแช่
ได้ลังกาปีกวัดโรซีมาโนโรซินจำโกนจูนกาเมียนเก่งเมียนกับเมียนลับเมียนคงไวประดกกูดกับป้องประตองไปเลยพเนจริงพูดเก่งกับเหาะเก่งบัดเก่งมากะมาจับมาเส้นเห็นลูกผงรอดผงราสัตเทียตังโรเห็นกับออกับปรีดดปรีแช่สัตแช่สัตเทียกับได้ได้สัตเทียไอซอบยางดำเบงจำโกนจังเวียนเมียนปืบาบชราบานจีโกนจ้าเลี้ยงจุ่มเรียงปืบาบตังนึงกับออยกอดจอบจุ่มแปะตีไอ้ได้จังเต้ดอลตะเลียงเต้คลายเวียนมันเชียร์ไปก่อนในชินิมิตรูปบานกินนอมกอดนั่งจูนสำเร็จบ่งแปะสปอนอาสาวสบายให้ออยโจลมาสมาตินซัลวิงไปผัวกาแดงนอมไม่เออออยโจลสมาตินซัลชโมทากนนั่งไอ้สองก้นเมียตาไปตาเราอาสเทสเทสามติยสมาตะไปเต้นในเวียเซติปตะทาไปเตมเนียลไปเขาแตงไลเปิดมาได้ยาปกน้ำตอนเมียนสเทียใส่แหลจะแกะปัญญาโกนดักนอมเมียนสเทียใส่แหลจะแกะปัญญาโกนนั่งชั่วท่าสองก้นบ้านจีกิบกลไม้เอามาสับทอยเมียนสเทียนั่งเมียนปัญญาเกจูนระบอระบอดอนไม้ไอ้กอดบานเต้กอดจะเดือดเตี้ยชั่วท่าจะแกะฮะกันได้ไอ้มนต์ประซองมาดอนตีกันไรนี่ไอ้กอดสมาเตียนสั่งชั่วท่าใส่แหลนั่งหายจีกาสองก้นระบอโกนใจไอ้เบอร์โกนใจกิมิเอนเดเทียเจียทลายจังตาบานบนบานานิซองยางนาแม่เอ๋ยกบานอายุเวงเอาปอโกนทายสกสบายโยมนับปีเปรียแต่ยืงแต่ก่อนสนับบัดยิงรอเปรียแรงบานให้เนี่ยตึงเดียตึงลังกาตลอกมาเวงให้ทอดบานสัตว์เปรียทมอเปรียซิมองเนี่ยเปรียแมนเต้นเปรียนเปลี่ยนบานปนปองทำแม่เอ๋ยยืงนี่จีเปรียได้ทุบบนบานด้วยเปรียแมนเต้นได้ไอ้จังตอนก่อนรู้ยังจูนไปตักนมจำในก้อนเปียได้ก่อนออยปอยังซอกซอกออยยังจำร้านจำร้านนะก็ม้อยก่อนเจด่าตำเนียแต่เจด่าตำเนียมันซอกเต้จังโกมเจ้านึ่งรอแม่ยโรซีเมียนบานการการเวียนกลมแต่เจ้าแต่ชมตื้อที่กระไรนาโกเกสันไลน์โจจัดเกียร์นัดเกียร์โซได้นะโยมมหาสนายประกายพอดเนี่ยเมียนทอกัดจะอยู่นะปันนะรีบเจนเตนามานัดทวายกลมไปเลยนังเมาทวายกลมครุบตื้อตรงอ่ะเนี่ยแต่ไล่สัวท่าเนี่ยแต่ไล่ตีประบัดสัวท่าป้องทวายกุมนานาท่านนานาแต่ดังคนแม่ดังคนเออกาวคลายตะโกเรียมชบองจำไม่จำเออยังทวายกุมนานงจังตื้อเทวดาแตงหลายก็ทวายกุมตามปะอันไอ้เบอร์ปะอันยศไอ้เทวดาเทวดาหนึ่งสกมนุษย์ยืนก็ตามไทยอาซาเยืองได้นี่ฮะมหาสนายประกันพอดเตะดอยเทวดาตามไทยอาซามันเงยฉะนั้นเลือกใส่ยวนเลือกเปียจะนองที่บ่ายจังเตะขนองปราตะวิ่งขนองปราเมวินีมวยโลกธาโกนประสัยนาเมียนตรอบทนเทียนหายคลุนมันบานจึงจำเรียซาเมียดาใบดาได้จ่าเฉลี่ยหายนู่นเตจีนอมอวินนี่เบอร์มันดังคนแม่มันดังเอาชีพเทียนในตะไดวินนี่มวยเป็นได้ดอลลาร์ขนองเมียงคุลโลกธาเมียตาไปต่ออปัตทานังเอตามเมียงแกะละหมดตะมังนานาตมนกบำรองเมียดาใบดาโกนนังชโมธาเทือนเมียงโกดอดอมกาดเนเมียงโกดอดอมแต่เตวดารอรอบชนะรอมันเงยเคยได้นี่จีเมียงโกดอภาษากมรูดอลละอระแมงเมียนดอลยิงกมรูปีตีมวยลมอคางขนองตีปีลมอคางกลายลมอคางขนองเลียบองโลเพะโตสะโมหะได้ครูนยิงได้ทลอบกับนั้นมาโดยมาเรียลมันเห็นใจไงนะเห็นใจทวีบอลรีไอกมรูคางกลายสำหรับโกนกีดอตีโยตำราตามไม่เอคลาเคิงกีสร้อยตึกกีจูนใบตึกนมจำในไม่เอเกจังไม่คลังโกยยมตึกพเนไอ้ส่วนตะพเนจรสนอไอ้สนอตะโกนขยมเมียมได้ทวนจังเอาซ้อนังกาบานโกนขยมทวนจังเอาตั้งปีกาดมอปปันแน่นได้เคยโกนขยมทวายกลุ่มขยมไม่เมียนแต่เป็นพเนบายอยู่มวยขยมไม่แย่ได้จังเคยโกนกีละอสนออันนั้นชีกมรู้ลมอมวยได้กัตตาญูตาเทียมมูลีกัตตาญูตาปฏิเนตากัตตาญูตายศนิยาสาปปัญญาอยู่บริจเตกัตติญูชีริโกนในกสลพอตึงปวงกัตติญูชีปฏิเนรบบารมัยตัวตึงปวงกัตติญูชีแฮดเอาสมรักบนดนตรีสกแบบอย่างกาณาบึกกันติญูเมียนห้อยสิกได้ปัฒนาหนึ่งบนดนตรีก็รมัยสมรักได้เข้าใจเมียนทอกัตติญูบานสนับทอบานมอปเกินชิงฮันประซองบานโยมยึดนองภูมินองสกตือทานซัวไออาซองตังอคณิได้ซาโกนใจเมียนทอกัตติญูชีเมบนตังอเบื้องเมียนกัตติญูอาการดอลบอลปัจจัยบุญบนแต่ขณะนุปตินไอซอบยางดอยซากัตติญูไอจังโกนใจนังบานสกบานจำรานนะเปย์ได้ยังเมียนโกนมาก็สัตตะโกนล้อจูบแต่นังเปรียปฏิยาแต่นังทอจูบแต่เนี่ยล้อจูบแต่ซอบบล้อเล่งเวงเวลกับนาเตินรัวแปดเดริชานาโซระกายให้หายยังนังไอก็เล่งควะเล่งควองเล่งพลองเล่งโกวีโบบุชกุนให้มาการจิมนุตีปดาเมียนปัญญาพลือทลารอรอจิตเบื้องเมียนโกนสัตตะโกนล้อปัณณบทเวอยไม่เออตักพเนจิมดอยยังเมียนโกนโกนก็เทวอยตักพเนจได้จังอาในซองในเนี่ยเทวล้อตั้งเนี่ยมาโจจับเนี่ยพอลังสดแต่บานสิกได้ล้อปัฒนายางนายางนาสักสังแต่บานสำไรดูสิกได้ปัฒนานาเปรครูกองไรได้กองฉนังสมนิมนโตตูล
ปฏิสนังสุตตุลายนุไทยปรูนักโยมในใจมอลังกบกบายอะไรนั่งมองกันแต่จางแต่หายหายมีเนี่ยตัวลูกออกมาจากคลาสประซองคลาสนั่งตะเซสมนัวสัวดอลนี่อนุไทยจางได้ปัญหาเลยนั่งมองจางได้แต่หายนั่งมันดังทากัวชลอยหรือก็มันชลอยดีจังปะกินเอาอนุไทยมือสมนัวนั่งทากัวชลอยหรือก็มันชลอยตามปีวิลีตรูตรูตั้งแต่เจออนุไทยโซนิมนอ๋อปกติคือปกติสำนวนลูกเวมาเอาธรรมะต่างๆตามพระธรรมะมันกลัวฉลาดที่ก็มาทาธรรมะนั่งลูกพวงการสำนวนนั่งกี่อัดปกติธรรมะนะกี่ปกติลูกก็จังเถิดตกไอ้ลูกเนี่ยฉลาดบันเทิงบันดาลไอ้ลูกเอาแต่กลายสรุปรุ่นมาเอาธรรมะต่างๆให้จำมือประตอปีนังเติ้ลไอ้คันไอ้เมียนกี่ปกติไอ้มือรุ่นเทียบเก่าโยมยึดปัตตบอระสัตโยมกันนานิชมัวนึ่งสกีนึ่งสกีแม่นสกีงี้นะสกีกงนึ่งวัดเมาลูกนะสมสัวได้เรื่องใดนะครูเดินได้หาทศกายะสักสะนั่งไปปรองกี่มวยกายะนั่งคือกายให้เบื้องทัดติดเทสกายะติดเทกายโยลเคยปรองกี่มวยกายสกายะติดเทเมียนในท่าการประกันกายนั้นถ้าชีวิตเราบอกล้วนฉันสำนวนนี้ไปตรังเงินจอบดอยบอดเนียมในขังจองตีดไปสักสะนั้นไปปลอมจมูกกายยะนั้นปลอมจมูกกายไปฉันก่อนสวดทศกายที่ก่อนปลอมกายที่วันนั้นไปขนมในที่วันเดือดทศกายจะติดเทคการประกันกายนั้นชีวิตเราบอกล้วนตามเป็นอุปมาโดยท่ายืมเงินใดมาดมจ่อหายเงินดามสไวมวยดอกนั่นนั่งดอกดามสไวมวยเต้ายืมท่าดามสไวบ่อยยืมให้สลักสไวก็สลักบ่อยืงให้ปากาสไวนึ่งระบ่อยืงให้ดอลแต่พลายสไวก็พลายระบ่อยืงยอดเมนฉบับหน้าปากไก่บ้านในโปรดามสไวก็ดอกเรือใดยืงยืงทาไปเชียร์ระบ่อยืงแต่งอ๋อแต่ตัวสกอไลปีโปรดามสไวดอกเรือใดยืงไปสแตนระบ่อยืงปั้นเงี้ยมายืงเวงเนี้ยเวกันเรือใดได้จังยืงระบ่อใดสอระบ่อใดไปเชียร์ระบ่อใดอังระบ่อใดอันนั้นเรื่องปัจเจกจังผลดามสไวดอกเลือดใดยื่นยื่นทาบอกยื่นไอ้ช่วยยื่นมาดอกเลือดดามเลือดใดยื่นมาการเลือดใดกันได้นะยื่นก็ระบอกใดตะเพลิงช่อได้ยื่นการเดินพรมลูกยื่นใจระบอกแผ่นใดแล้วยื่นในระบอกนั่นเลือดแผ่นใดตาตาไอ้ดอกละไงสลับตัวเว้นตกเอาเกินเลือดแผ่นใดจังอันนั้นปกติปัจศาสนาปัญญาดอกละยื่นมันจังไอ้ยื่นเลยแต่ประกันกายระบอกล้นมันกายระสักกายจะติดเทโดยมันได้ทางถักก้นในประท้อก้นในประท้อคือสิกดายละอ้อแดนประท้อนั้นดักนอมซับก้นในประท้อนั้นคือรอบสวาคาเตาต่างอ้อนั่งไอ้ก้นประท้อชิสไอคลาชิสไอคลาจังเติร์นแฮดเอาไว้บานเชี่ยปองมันกุ้งในวัดในปัญญ์ไอ้บานจราอ้นจังไอ้บานที่เปรียเมนชมูจราอ้นชมูแต่เปรียจินน่ะใส่ปลัวปองชเนียมีชมูเปรียเพะกวีชมูเปรียอารหันชมูเปรียไอคลาตีดอ้อព្រះវិចិត្រមីព្រះអរហន្តហើយមានឈ្មោះមួយទៀតព្រះដ៏មានព្រះភិយព្រះបរមសាស្ត្រាចារ្យបរមគ្រូអពាក្យថាព្រះដ៏មានព្រះភិយហ្នឹងគឺព្រះអង្គបែងភិយចំណែកបុណ្យអញ្ចឹងបើព្រះអង្គនៅតែមកកន្លែងនោះមិនសមឈ្មោះថាព្រះដ៏មានព្រះភិយទេឈ្មោះថាព្រះដ៏មានព្រះភិយគឺព្រះអង្គបែងចែកចំណែកបុណ្យនៃនេះខ្លះឯណោះខ្លះអញ្ចឹងទៅតាមនិស័យអញ្ចឹងបានជាគេហៅព្រះអង្គពនាមមួយថាព្រះដ៏មានព្រះភិយណាឯខ្ញុំកណាឆ្លើយមិនដឹងថាត្រូវមិនដឹងថាពេញប្រតិប្រគុណម្ចាស់ទេតាមចំណេះចេះចាំបានប៉ុណ្ណេះកណាឯស្អីទៀតចេះខ្ញុំបករណាមានចម្ងល់ពីបញ្ហាកម្មសួរថាតើធ្វើបុណ្យជូនមេត្តាបិតាបពការីជនបុណ្យកតញ្ញូចម្រើនបជនបច្ច័យ4ទិញគ្រឿងប្រដាប់ប្រឡងមករៀបចំក្នុងវិធីចម្រើនបជនសូមប្រគុណមេត្តាស្រ័យបំភ្លឺស្រ័យបំភ្លឺថាទិញមកនឹងបានឬមិនបានអញ្ចឹងឯងក៏មិនអញ្ចឹងរឿងពាក្យថាប្រឡងមកពីផ្លង់បន្លងវាជានាមកិរិយាផ្លង់កាលពីសម័យដើមមនុស្សយើងមានជំនឿផ្សេងផ្សេងកាលណាគេយកខ្មោចទៅចោលក្នុងព្រៃណាសម័យអង្គរមានគេយកខ្មោចទៅចោលក្នុងព្រៃសម័យព្រះដោយលោកសោតធរនឹងទៅចោលក្នុងព្រៃខ្មែរយើងក៏យកទៅចោលខ្លះដែរមានប្រដាច់ទឹកទន្លេផងអ្នកនៅទៅតាមទន្លេសាបនៅលើដើមរៀងដល់ស្លាប់ទៅគេដាក់ប្រដាច់ទឹកហើយអ្នកនៅប្រទេសឥណ្ឌាទៅគេដាក់ទៅទន្លេកុងគាដាក់ទឹកហើយអ្នកនៅប្រទេសអេស្គីមូទៅគេយកទៅដាក់នៅលើតកោហើយអ្នកនៅទីបេភាគខាងជើងគេយកទៅឲ្យថ្មាតស៊ីកាប់ច្រាមឲ្យថ្មាតស៊ីបើថ្មាតមកស៊ីបានម៉ែអើគេបានបន់អញ្ចឹងទំនៀមខុសៗគ្នាចេះ
ดอลักไม้ยังอยู่ตะดักนองปรีนักท่าเบอร์ซันเชียจองไอ้กอดพราวไอ้โยตัยจมูกเนี่ยคลาเตอร์ไม้นั่งกอดโจจะอาบดับบอกสลาตานั่งอยู่จะเฉยชอตอาสมกอามูอาไอ้บอกกอดประมาณก็อยู่ตะดักเจ้าจมูกอาตังอ๋อจังบ้านยังเปะกับวันแล้วทำไมยังเปะกับวันกาทมทมนั่งตามประดักกาหนึ่งสำหรับจับจิตโยตัยพราวตีละเปียจิตสลับเตอร์เปะกาไงเฮ้ยเป็นก็จะกอบไปน่าจอบกาหนึ่งแต่ชีนั่งดอลกาลางหม้อบานกาหนึ่งเพื่อเนี่ยเมียนตีดไปแช่อันนั้นเป็นเมียนรอตำเนียมแปะกาหนึ่งหม้อให้ดอลจังตือกีกอบกีโยตะกอบดอลสมัยกีกอบขนมได้กีโยอาเครื่องประลองนั่งตะกอบได้ศักษาคางโบราณวิจิกายโรพโนโบราณโบราณในแคดบัตบองในแคดปรีเวงเคยฉลาดเคยเครื่องประลองเคยเครื่องระบบต่างๆได้เมียนในขนมในขนมได้อยู่มวยพนโบราณนั่งนะมีไปไกลกองระบอระบอเมนซีติดซีนั่งเบตามาธรรมสมานมือตั้งปลายยืนระบอตาให้อาประดับบอกสลาประดับกับสลาต่ำน้องยืนระบอเยี่ยนนั่งคือกอบดักอยู่มวยได้ให้ดอลเปย์จังอ่ะสมัยพุทธศาสนาสายโจรมากัมพูชีครั้งในสัตว์วัดติดดอกบุญคือชั้นคือสักราชมาป้อนบุญร้อยเจ็ดสัปมวยมาป้อนบุญร้อยเจ็ดสัปมวยจะนอนใจเวรมันตีผมเปิลเมียนบดมาอ้องน้องชั่วโมตามาลันเตะก็ไปจู้น้อยเตอร์ปฏิสไรลังกาดำใบตื่นเรียนตามาลันเตะก็โยสตึงในลันสตึงเกฮาทักกาลันีกาลันีภาษาสังหารภาษาปลายทักกาลยานในกาลยะกาลยานี้ภาษาปลายทักกาลยานี้บัวหายเรียนในน้องเชียงดอกชนามก็จำลองโยตุสนะตรึกได้พุทธศาสนาแบบเทระวีดได้แก่เทระวดาหายจมูกนั่งปีกโคบซองอังซามันในมอนซามันในภูมิเมียดตีเตี้ยปีใบอองเตี้ยสลบตะบานบูนอองอัตบอดไม่เมียนในขนมสลาชรักกอลยานในปฏิภูมิเมียก็เมียนได้อัตบอดนั่งดอลเป็นโลกตลอดมาเวงเชียงดอกชนะมาดอลสกมายโยอัตมเนียมพุทธศาสนาเทระเวียดดอลละอัตตังกัมปีในกาสมอนตาปัสสติกากังคาวิตาดันในกรันตีไอจีดามโยมับสายในกาสกมายนั่งเพื่อไอขมายยังเมียนพุทธศาสนาสลับห้อยปันแต่ยังไกลสมรู้ละอาจจะล็อกควักขาโดยยังดังสราไปจะล็อกควักขาดปิดดามปิดดามยังชื่อตั้งเป็นเมียนการนี้จมวยปรมันศาสนาพ้องโอสรวาซีพ้องโอสรวาซีคือจมเนื้อดามยังกรุบอารมณ์อะไรนาตาเนาะนะมาจากตึกมาจากใดเนาะไอ้จังก็ปรมันศาสนาตีดดอลพุทธศาสนาเมาติดวิเลลอมคณีบ้านตามาเล่นแต่ตำรองไอ้สมาดอลตำรองไอ้สมาตั้งเมียนการจุลดังปีวินัยฉบับเกิดดังฉบับกิธาในการดักปลองพลองเจ้าไอ้ขมเอาอยู่แต่ปลาอ่ะปลองปลองนั่งปลองเจ้าดักขมอยเอาโยตะปลาบึงกิโยขมอยยีตะเจ้ากิโยอ่ะเราบ่ยีตะหลังจะดักปลองเจ้าเอาก่อนโยตะปลาให้เบียซ้อมหนึ่งลูกเรียนเสาเจ็ดดังถ้าดักปลองเจ้าจังตัวอดบานไปยาวต่อได้เนี่ยเมียนซาลึงมาโยจังบานเมียนกิกอบกอบตีจมุ้ยกิปลองปลองแล้วบานหายเครื่องปลองได้จังบานที่เนี่ยเมียนซาลึงมาโยกิจะประดับดักไอครัวตีนิมนต์ลูกตะดองเอาโยเอาชาโยตะกิทากาณาเนี่ยเมียนซาลโยตะปลาบานบานดอกกอดดอลสมัยคราวติดตั้งเมียนกาโบชีสอบหนึ่งทีปิชาบอดฉันกิโยเขิงบะล้องก็ดังทีปิชาเรื่องนั้นอาธมาตอนอยู่ในปิคเมย์ในปิโตเติมบัวตะบงนั่นก็เมียนเคยเนี่ยโยขมเอาตะโบชีหนึ่งทีปิชาให้กิโยเขิงบะล้องก็ดังนั่นน้องให้กิครอบตกจังตื้อหยุบล้างกิอ้อยทุกปังเรียมาดอลกดหลอกตากิโกทวีกิดาเจนบาดเตอร์หลอกตาเจนมาเคยเพลิงทุกกรองจีโปดักซองก็ได้การเชยชดเพียวันนี้ตาลอยตามเพลิงทุกนั่งตื้อชาโยอาเครื่องบะล้องนั่งดลเมียนเรื่องเงยๆตั้งไงมวยน้องลูกตาไปหายบนบานเลียบสการะไตสกอร์เชื่อนัดได้มาหักตกนะแต่ดลเปย์ยังตั้งไงมวยลือสโนว์กิโกทวีกับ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 ลูกไปหาทวีเมื่อปีนาเมียนกายใช่เคยเพลิงทุกอู้ปลองเมาตีได้ปีนาดักปลองใช่เครื่องยี่ปอยสะอาดดักวัดปนดักซองก็ได้หายการเชยชดดาวเตอร์ตัวตีปิชาตะเตี้ยนั่งเมียนปลองไอ้พองนั่งตลอดมาดลก่อนเว้นกินลีหักตะบัดเดาอันนั้นเป็นเมียนดลปนังทีนะดอลจังอ่ะเรียนโซดศักษาอยู่อยู่เต้นักเคยท่าดักเครื่องปลองในจังโลกแต่โยเต้วิมีนอ่ะระบอกก็ลองปงกอนี่เมียนบาลเมียนปะฮกนั่งโลกโยมาประชาอากาศได้ตอนละกี่ประเคนโยมาบานหน่อยประชาอากาศได้ตอนละกี่ประเคนมาซาติดดอลจังบานมาจากบนโยธาเรียนโซดอยู่เต้โยธาเบิกกองเงินจังแต่ดักหนึ่งโรงเต้ยังประเคนครูนยังไงบานตรำตรำตัวใดเต้โลกก็จะตัวต่อได้ยืนนั่งก็ไปปราปราตัวได้ยืนโลกก็จะไปปราปราบ้านยืนก็ไปอดเมนบาคอยบานทวายกุมบานเชียเครื่องประลองนั่งเวรแรงแต่ในปรีเวรแรงแต่ในตีช้าวิมันในขนมรูงบอลนั่งอ่ะจังบานเวรกาธาประลองในขนมบอลนั่งจังประลองนั่งอ่ะไหมประลองนั่งกิดดักสำหรับเนี่ยสลับเต้ไอเจ้าไปยืนในรั้วยืนในรั้วเมนเชียประลองไอยืนเต้นอย่างนั่งโดยเพื่อนปนในยืนก้มหายประลองอ่ะนั่งเวรเครื่องประชัยบุญในตา
พวกปล้องนั่งเมาปีเครื่องปัจจัยบุญนั่งเยอะแต่ปล้องบางที่หายปล้องไอ้ดอลล่าเครื่องปัจจัยบุญยังมาประกันตัวเป็นแรงปล้องง่ายมนุษย์ในร่วมมันแมนปล้องไอ้นั่งยังทาติงเครื่องปัจจัยบุญจูนกอดจังสลบเสกได้ติงบานมันบานติงบานปนกรรมหายปล้องเบื้องแมนปล้องไอ้ปล้องเนี่ยสำหรับเนี่ยสลับรีไอ้ในร่วมยังหายแต่เครื่องบริคาปัจจัยบุญติงหายคนเจ้าจูนทำไมเออเธอยังเธอบอลบานปีตองคนเจ้าทัวร์อยู่มวยเปรี้ยไม่เออทัวร์อยู่มวยปะซองคนเจ้าติงซาดอกติงเครื่องปล้องโยมาจูนไม่เออรวยสลายเอาเต้ยยังชกประกันทาระบอยยังดอนละไม่เออกอดบานให้กอดเปลือมันอ้อกอดทักย้อมประกันแต่โลกจังอาจารย์เต้ยสัวกันหนึ่งสัวไม่เออทาเมื่อยีคนเจ้ากิจูนยีห้อยตั้งเฉียงหันตั้งไอ้นึงอ่ะตายยีตกเปลือกโคลนไอ้รื้อจองประกันปะซองจังยีชลาวทาขย้อมประกันปะซองอ่าเบอร์จังคนใช้โจลมาช่วยประกันแมนระบอยยืนที่ได้ระบอยไม่ยืนขอยืนช่วยประกันนี่อันนั้นบอลปีตองอ่ะคนใช้เธออยู่มวยเปรี้ยเปรี้ยเธออยู่มวยประซองดอลลาร์โจประกันเลือกเลยบักดังดาวเลยพรัวเรื่องดังดาวเมียนเจมือชั่วโมงอันนี้แมนบอกขย่มไหมสัตว์ดอกนี่บอกเกินอันนี้บอกบอลก็บอกขย่มเลยนะโอ้มือปักไก่ที่บักชั่วโมงขย่มอันมาตาโอเวอร์ประลองจูนไม้หายเครื่องอันดังสัตว์ดอกจูนไม้หายใจบุญนั่งจูนไม้หายให้ได้จังเต๋ในปากไก่โดยชมวกขยมมันขยมจังบอลลึกข่อยบอลมาเตโจปากเกินบานจังเครื่องปะล่องได้ไปก่อนได้ยิงหายหายเตตามปัตเตอร์ไปออดเมนปัญหาได้ยิงจูนบานจูนตะกอดกอดโยมาทเวปากเกินปะซองดำไปอดตึกดอกปอกปากการีจนไม่เอาโดนตาบกอดติดบานจังนะไอจังขยมกระนาธมาเพียบในเตียนไปเรื่องปะล่องเมาปนไหนคว้าเลือดลวกคว้าขาดไอจำสัวประกูกองไรเตียจ่อปวดธมาชลอยบานปนไหนเจ็บบานแต่ปนนั่งมันดังเตยมันดังข้อบัตรเอาย่อจ่อบุกข้อดอกเจ้งซัวฉลอยลางวิ่งดอยประครูกองไรไอ้เมียนสำนัวไอ้ประมาณซัวจ่อซัวประครูกองไรจ่อธรรมะสนมัตถจบแต่ปัญญาเองสมนิมนต์ชีมอันุภายบ่อสายปัญญาประกอบยุ่งจับบอลนั้นอมจับสำนัวนั้นปายอยู่นะปกติจับซับบ่อสายไว้เข้าภายลูกกำปีจำนวนประวัติปีนาปีนายวัชรานนักบางทีเงียบอยู่มจับบอลตามรอมบกลางนะก็บัดบานเลยมันจะบนเซย์เซย์เกี่ยวกับตายประการเบิ่มบานอ่องนั่งติสนาได้ฉกถึงบนเราจังเตียนอายุดีรู้ลูกปอสลายลูกรู้ปอไปจอมก็จอมใส่ทอติดตามทอติดตามกับปีเกี่ยวกับปีบนทางของวัตถสัตว์ใจง้อของวัตถสัตว์บนทางกับปีทอเบียใจง้ออีกบางลอยจังมันอ่องจังไอ้บานเงียบโยได้เจอเจ้าฟื้นบริยังนิมนต์ลงมาเตยจะต้องสู้สตาร์ก็มันเจริญปีไทยก็มันเรียกปีลมองสู้สตาร์สู้แต่ยืนไอ้สตาร์โยนกันออกนี่อะไรลูกปอสายใบมันตั้งสมนูปกุลมาจักตั้งสมนูลูกอมาจานักปอสายจอบสอบสรุปให้บานเกียรติมามันปอสายกลุ่นไอ้ทุกที่บวกกลุ่นไอ้ทุกที่มันเติมปากายบานอนุทายเนี่ยปอสายเติมบานปอกบายจักการลาคลายสไตล์พอติสนาเกรตีปนแน่โยกนาธมาเพียประมงพรมประมงกองกามหาประสอนนั่งเลือกจูนลูกเนี่ยมีกุลลูกเอฟุกเนี่ยมาตายระวังเนี่ยมันจับบนได้มีไปจนดังนี้รูปในดังไอกระโซประกอบกระดอยสกปรีบละอ้อปอดิโป้กำลังมองมุ่นปัญญาพลื้อคลาโซไปเทวดาคุณปกครองคุณปทอคุณปสองได้มีเดินคลางกายนั่งไปไปตามไทยราชาการเปี้ยรูปพวกเนี่ยมาได้ระวังจับตามบนนั้นบ้านสุขสบายเราโอ้ต่อเติมแต่คนประสริฐก็แต่คนเวรบนกระโซจูนตลอดลูกเนี่ยมีก้นพร้อมทั้งประคุณมาจากนางโยมเยี่ยนได้บานสักวันคอขนมตีนี่กาเจียนานาส่งกมเอาลึงก็ส่งกมเอาลึงงกกมเอาสวัสดิ์วันคว้างก็พร้อมทีมกับต้นกระตือลายกาเจียนานาเมียนก้นประกอบเบากระโหลกพ่อกาเจียนานาส่งไปจูบใจดุปปจูบปะทอจูบปะซ้อมตีบังพอดส่งไปสมรัยพ่อจอมพุทธรวยจากตกกรุบกรุบปะอ้อมกรุบกรุบเนี้ยกับใบอาคารลอยอาญาพมติสนารีปทวาติสนานิวีให้อัมให้ให้คือชมกนาธมาเทียบแต่ปีอังเตสิตาบางกับใจรุ่นบกหายนัตเตตาสมัตตาสัมมัตตาจับตรึงใจปนในไอเอวัง